ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารี บาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ปกห่มฮักษา สมภารเจ้าอาวาสวัดปากทางเจริญ ได้เมตต๋ามอบเวลา ในช่วงตี 3 เถิงตี 5 ของวันจันทร์ทุกวันจันทร์ หื้อกับอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายการ วันนี้ก็ได้มาปบปะกั๋นต๋ามปกติ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันตี้ 10 เดือนพฤศจิกา ศักราชพระพุทธาได้ 2568 พระวสา ปบปะกั๋นแล้ว ก่อนอื่นก่อนอ่าน ก่อนจะวิจารณ์อู้จ๋าเรื่องราวต่างๆ ก็จะปาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายไหว้พระสวดมนต์เสียก่อน แล้วก็อู้จ๋ากั๋นเนาะ อ่ะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง ศิระสานะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสานะมามิ กราบสาม สังฆัง วะรันตัง ศิระสานะมามิ ไหว้พระสวดมนต์เรียบร้อย ลำดับต่อไปก็จักได้อุจานำธรรมะมาฝาก มาแบ่งมาปั๋นกับศรัทธาญาติโยม สาธุชนทุกคนทุกท่าน วันนี้ก็ปบปะกั๋น เป๋นวันตี้ 10 เนาะ เดือนพฤศจิกา 2568 ศรัทธา 68 พ.ศ. 68 คนนั่งอู้นั่งจ๋า 63 ย่าง 62 บริบูรณ์ บริมวลละเนาะ แก่เฒ่าขึ้นมาติ๊กๆ เออ อายุสังขาร มาพร้อมกับสิ่งของแถมนะ แก่แล้วมันมีของแถมเยอะ ของแถมของคนแก่ ของอายุนะ ของอายุก็คือความแก่ความชรา ความแก่ความชราตรงกั๋นข้ามกับความหนุ่มความเยาว์ ความหนุ่มความเยาว์ หูต๋าสว่างใสบ่ละมวล ผิวพรรณวรรณะผ่องใสเต่งตึง พอเฒ่าพอแก่มาแล้วตรงข้ามก็คือ หูต๋าฝ้าฟาง ผิวพรรณวรรณะเหี่ยวย่นหย่อนยานเนาะ อะหยังตี้มันเกยสุขสดใสต่างๆ นานาเนี่ยนะ สายต๋าหันอะหยังชัดเจน หูนี่ฟังอะหยังชัดเจนม่วนนะ ร่างก๋ายบ่มีเจ็บมีปวดนะ ต้าวลกหกล้มลุกขึ้นมาหายแล้ว คนเฒ่าคนแก่กองได้ต้าวเข้าโรงพยาบาล เออ เข้าโรงพยาบาล 5 วัน 10 วันนะ บางคนแข้งหักขาหันต้าวบ่ได้เนี่ย แต่ละอ่อนคนหนุ่มนี่เตะกั๋นปิ้นจะลิ่นไปมา กิ้งอะลุนอะลุนลุกขึ้นมาเล่นต่อเอียะ ร่างก๋าย ความยืดหยุ่นของร่างก๋าย ของวัยรุ่นวัยเยาว์นี่ดี แต่ว่าวัยเฒ่าวัยแก่แคลเซียมเอย อะหยังเอย กระดูกไขข้อไขเข่อเนี่ยมันน้อยลงไปหมดเนาะ ใจ๋เปิ้นว่าเมิน คนเฒ่าบ่าก่อนนะ เฮาว่า โอ้ เปิ้นเจ็บหลังเจ็บแอวไข้หัวใส่เปิ้น เอ้ย อย่างล้ำเหลือ เอ้ย ขี้ เปิ้นว่าหยังก็ ฮะ อ่อนแอนะกะ เอ้ยนะ อ่อนแอมายา คนเฒ่า เออ บ่หันเจ็บไหนเจ็บหลังไหนตะใด เมีย เฮายังเป๋นเอี้ยนะ คนละอ่อนจังหวะคนเฒ่านะ อาตมาก็เกยว่าคนเฒ่า อี่ป้ออี่แม่ตังหลายเป๋นละอ่อนก็เกยว่าเหมือนกั๋นแหละเนาะ เออ เอาไปเอามาพอตั๋วอายุนักขึ้นมา หันสัจธรรมตี้แท้จริง เนี่ย ก๋านเล็กๆ น้อยๆ บ่ใจ้หยังนักหนา แต่ว่านี่ ฮะ เอา ได้อย่างใดเจ็บแต๊นะ เจ็บหัวเข่าแข้งขา เจ็บหั้นเจ็บนี่ ศรัทธา อย่างตี้เฮาได้ยินเปิ้นเล่านั่นแหละ เออ นะ เปิ้นว่า คนเฒ่าเปิ้นยังว่า ข้ามขัวบ่ป๊นจั่งห่ม วันหน้ามึงก็เหมือนกั๋นนะ เดี๋ยวนี้ก็เหมือนกั๋นแล้ว ศรัทธา โรคภัยรุมเร้านะ หมอเริ่มนัดถี่ขึ้น ถี่ขึ้นละ หมอโรงพยาบาล ตี้ผ่านมานะ วันตี้ 27 28 29 ตี้ผ่านมานี่ หมอก็นัด นัดอาตมา โอ้ หมอนัด แล้วก็หลวงปู่ก็นัด งานม่อนจอมผ่อนะ 26 27 28 29 ไปอยู่กับหลวงปู่ปุ้น เออ เนี่ยอย่างใด จ๋ำเป๋นได้เลิกกับหมอนะ ต้องไปแหมใหม่ เริ่มต้นใหม่แหม จะว่าไปเนาะ ศรัทธา งานก๋านของครูบาอาจ๋ารย์ ถ้าจะซั่วจะละเปิ้นก็ใจ๋เฮาบ่อยากละเปิ้นนะ ความจริงซั่วได้ก็ได้นะ เปิ้นก็ทำมาทุกปี๋ บ่หันเดือดร้อนหยัง แต่เฮากึ๊ดว่า เออ ไหนๆ ก็ปี๋นึ่งเปิ้นจัดครั้งนึ่งเนาะ งานประเพณีเปิ้น แล้วก็คนปัจจุบันนี้คนตี้จะทำงานจ้วยเหลือโน่นนั่นนี่มันมีน้อยนะ คนตี้จะตัดสินใจ๋มันมีน้อย ก็เลยว่าเอาละนะ ไปจ้วยงาน จ้วยก๋าน จ้วยงานหลวงปู่ ก็ไปทำหน้าตี้ ก็ถือว่า เออ มีบทบาทในก๋านขับเคลื่อนจ้วยเหลือพอสมควร ก็ถือว่า เออ คุ้มค่ากับก๋านตี้เลิกกับคุณหมอ ร่างก๋ายว่ากั๋นไปเนาะ ศรัทธา มองในมุมของวิทยาศาสตร์ ก็ถือว่ามันเป๋นเรื่องของความเสื่อมภายนอกนะ ความเสื่อมภายนอกตี้มันอยู่มาเมินมานาน ใจ๊ก๋านใจ๊งานมานาน มันก็ย่อมมีความเสื่อมเป๋นธรรมดา หลอดเลือดของเฮานี้มันบ่ได้ผลิตเซลล์ใหม่นะ หลอดเลือดอันใดก็อันนั้นนะ เออ ความดันเลือด หลอดเลือดนะ น้ำตาลในเลือด ในโรคต่างๆ เหล่านี้ มันก็เกิดจากก๋านตี้มันสะสมกำเล็กกำน้อยนะ มันบ่ได้เกิดขึ้นทีเดียวต๋อนอายุ 60 ป๋ายนี่ลูกนะ มันก็เกิดมาตั้งแต่น้อยๆ นั่นแหละ เลือดมันไหลเวียนในร่างก๋าย แล้วก็เส้นเลือดมันก็มีอยู่เส้นเดียวเนี่ย ศรัทธา เส้นเดียวหมายความว่าทั้งร่างก๋ายเนี่ย ทั้งร่างก๋ายเนี่ยตี้มันไปหล่อเลี้ยงอวัยวะต่างๆ เซลล์ต่างๆ เนี่ย มันเป๋นเส้นไปเลี้ยงเนาะ ศรัทธา แล้วมันเป๋นเส้นตี้มันเชื่อมโยงกั๋น เส้นเดียวนี้หมายถึงว่ามันแตกแขนงไปจากเส้นเลือดใหญ่ตี้วิ่งออกจากหัวใจ๋ไปน่ะ มันก็เส้นใหญ่ๆ ต่อไปมันก็ลงไปหาเส้นเล็กเส้นน้อยปลายประสาท ยิ่งเส้นเลือดฝอยต่างๆ ทั่วร่างก๋ายน่ะ ศรัทธา เหมือนโยงใย เหมือนกับฮากไม้น่ะ ก็น้อยลง น้อยลง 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 น้อยลงไป ต๋อนหนุ่มๆ ต๋อนเป๋นละอ่อนเนี่ย โอ้ มันสายยางใหม่ลอ หัวใจ๋บีบปื๊ดไปเถิง ปื๊ดไปเถิง ปื๊ดไปเถิง พอเหมือนกับเฮาเปิดน้ำเข้าสายยางเนี่ย มันโล่งอะ มันก็ไปปื๊ดเถิง ไปหดน้ำหยังได้สำบาย แต่อันนี้พอแก่มาแก่มาเนาะ มันใจ๊มาเต้าใดอะ ศรัทธา วันนึ่งเฮาหายใจ๋กี่ครั้ง ใผนับได้พ่อง ก๋านสูบฉีดนะ สูบฉีดของเลือดนะ ก๋านเต้นของหัวใจ๋ ก๋านสูบ ก๋านฉีดเลือดตี้ออกไปจากหัวใจ๋นั้น วันนึ่งกี่ครั้งอะ เออ เนาะ สถิติน่าจะมีอยู่เนาะ แต่มันเยอะอะ มันเยอะมาก แต่ละคนก็ก๋านเต้นของหัวใจ๋ก็อาจจะบ่เหมือนกั๋น แต่ต๋อนน้อยๆ นี่อย่างตี้บอก พอหัวใจ๋มันบีบปุ๊บ มันก็ไปเลยอะ มันโล่งนะ มันก็สบาย หัวใจ๋ก็ทำงานสบายเนาะ สบายสบาย เพราะเครื่องมันใหม่ เครื่องยนต์มันใหม่ ปั๊มมันใหม่ แต่พออายุเฮานักขึ้น ศรัทธาญาติโยม นับต๋ามตั๋วเลขนะ หัวใจ๋ก็อันเดิม แก่นเดิม เส้นเลือดก็อันเดิม แต่หัวใจ๋นี่มันทำงานหนักขึ้น หนักขึ้นเพราะอะหยัง เพราะว่าสายยางเส้นเลือดของเฮามันตีบอะ มันตีบ มันน้อยลง ฮูมันน้อยลง ฮูมันน้อยลง น้ำตี้เฮาเปิด ก๊อกเปิดหยังออกไป มันก็ไหลจ๊านะ ศรัทธา ไหลจ๊าบ่ปอ แล้วก็ความต้องก๋านของต้นไม้ตี้จะต้องก๋านน้ำก็มีนักเนาะ ทั่วไปหมดเนี่ย โอ้ หัวใจ๋ก็ทำงานนัก บีบ บีบไปมันก็ไปน้อยเดียว บีบไปก็ไปน้อยเดียว เลือดเลยไปเลี้ยงส่วนต่างๆ ของร่างก๋ายบ่เพียงพอ พอไปเลี้ยงบ่เพียงพอ หิวหนังก็ มันบ่ได้กิ๋นน้ำก็หิว ก็ย่อนก็ยานไปเนี่ยนะ แล้วก็หัวใจ๋หลอดเลือดต่างๆ นี่ก็มีปัญหานะ ศรัทธา หัวใจ๋เมื่อมันบีบ มันบีบไปแล้วเลือดมันไป มันก็เป๋น เปิ้นฮ้องว่าลักษณะความดัน ความดันเลือดนะ มันสูงขึ้น สูงขึ้น หัวใจ๋ทำงานหนักขึ้น หนักทุกนาที ทุกวินาที ทุกครั้งตี้บีบนะ โอ้ มันบ่เหมือนเก่า แล้วหัวใจ๋มันก็ชราไปตวยเหมือนกั๋นเนาะ หัวใจ๋มันก็คืออวัยวะส่วนนึ่ง ตี้มันก็ต้องก๋านเลือด ตี้มันผลิตนั่นแหละเนาะ ไปเลี้ยงส่วนของหัวใจ๋ หัวใจ๋ก็มีเลือดไปเลี้ยงบ่เต็มตี้เต้าใด หัวใจ๋มันก็แผ่วเบาบาง ความดันก็หนักขึ้น ความดันหนักขึ้น เพราะว่าคอเลสเตอรอลตี้มันไปทักอยู่ในสายยางของเฮานั้น มันก็มีหนักขึ้น หนักขึ้น หนักขึ้น มันมีหนักมาตั้งแต่น้อยแล้ว กิ๋นหวาน กิ๋นมัน กิ๋นหยังนะ มันไปติดกับผนังนะ ผนังหลอดเลือดนะ เฮากึ๊ดผ่อ ศรัทธา หลอดเลือดมันน้อยเดียว น้อยเต้าเส้นขนเส้นผมก็มีอะ เส้นเลือดฝอย แล้วก็ไขมันมันไปจับไปเกาะนะ ก็เหมือนขี้ไคคู่กะ ไอ้หยังกะตี้มันสิ่งสกปรกตี้มากับน้ำ มันไปเกาะไปตกตะกอนอยู่ในสายยางเฮา เต้าสายยางนะ ถ้าล้างหลอดเลือด ถ้าล้างเลือดได้ ถ้าล้างเส้นเลือดได้นี่ก็สุดยอดอะ ศรัทธา แต่มันล้างบ่ได้ มันบ่สามารถจะกำจัดออกไปแบบของตี้สกปรกอยู่ในสายยาง เอาหยังมา เอาซวก เอาหยังมาซวก เอาหยังมาไล่ เอาน้ำแฮงๆ ฉีดไล่ มันก็ออกไปได้ เอาบุบ เอาฟาดก็ได้ ออกไปได้นะ สิ่งสกปรกตี้ขำตกตะกอนนอนเนืองอยู่ตังใน แต่เส้นเลือดของเฮามันทำอย่างนั้นบ่ได้ เยียะบ่ได้นะ มันก็เลยก๋ายเป๋นว่า อยู่ไปต๋ามนั้นนะ อยู่ไปต๋ามนั้น ความดันขึ้นก็ไปหาหมอ กิ๋นยาลดความดันนะ ไปหาหมอ เอากิ๋นยาลดความดันนักเข้านักเข้า เอาละ คอเลสเตอรอลสูง กิ๋นยาลดคอเลสเตอรอลแหมนะ ศรัทธา กิ๋นยาจ้วยได้ก็มันบรรเทา ยามันบ่ได้ไปจ้วยชำระชะล้างหื้อมันหายนะ ยานี่เหมือนกับว่าไอ้หยัง ศรัทธา เจ็บหัวก็กิ๋น เจ็บหัวเจ็บก็เจ็บ กิ๋นยาแก้ปวด ลดบรรเทาก๋านปวด จ๋นกว่ามันจะหายนะ หายอาก๋านนั้น แล้วก็ก๋านกิ๋นยาความดัน ก๋าหลอดเลือดก๋านี่ ศรัทธา บางคนความดันลดแล้วบ่กิ๋นละนะ อ้าว เอาแหมแล้ว มาแหมแล้ว เยียะ เฮามาก็กิ๋นนักกว่าเดิมอีกนะ กิ๋นไปกิ๋นมา เอาความดันจัดดี แต่ว่าหัวไตทำงานหนัก เพราะว่าต้องไปกรองยาสารเคมีต่างๆ เป๋นโรคไตต่อ หลายๆ คนตี้อาตมาฮู้จัก โอ้ เป๋นโรคไต อาจ๋ารย์เอ้ย ลำบากไป ต้องไปฟอกเลือด ไปอะหยังตลอดนะ หัวใจ๋ ปอดมันทำงานบ่ไหวแล้ว ก็ต้องเอาไปฟอกตังนอก เอาเลือดเข้าไปใส่ ฟอกแล้วฟอกแหม ฟอกแล้วฟอกแหม อาทิตย์นึ่งไปเกือบจะตึงวันนะ เป๋นความลำบากของสังขารร่างก๋าย ศรัทธา สิ่งต่างๆ เหล่านี้นะ มันก็เกี่ยวโยงเข้ามาเถิงก๋านดำเนินชีวิต ก๋านใจ๊ชีวิต บางคนมีความวิตกกังวลนะ กั๋ว กั๋วโรคภัยไข้เจ็บ กั๋วความแก่ กั๋วความเจ็บ กั๋วความต๋าย เนี่ย อย่างใดดี กั๋วไปกั๋วมา อู้ ต๋ายดีกว่า เยียะ ศรัทธา นี่ บ่าเดี่ยวนี้ ขณะนี้มีปัญหา สังคมมีปัญหา ศรัทธา สังคมมีปัญหาเรื่องของเศรษฐกิจ เรื่องของก๋านเมือง เรื่องของความบ่ลงตั๋วด้านต่างๆ อี่ป้ออี่แม่ตังหลาย จาวไร่จาวนา ปี้น้องคนบ้านนอกคอกนาของเฮา ตี้เฮากึ๊ดว่าชีวิตอยู่ดีมีสุข บ่เดือดร้อนอะหยัง ข้าวมีกิ๋น ดินมีย่ำ ตี้มีนอนนะ ลูกหลานก็อยู่ใก้ บ่มีปัญหาก๋านใจ๊ชีวิตเต้าใด ปัญหาของเศรษฐกิจบ่น่าจะกระทบกับคนบ้านนอกอย่างเฮา ข้าวป๋าอาหารผลิตได้เอง บ่อดบ่อยาก ก๋านงานก็มีหื้อทำถ้าขยัน แต่ว่าบ่าเดี่ยวนี้เนาะ ได้พบว่าคนบ้านนอกมีวิถีชีวิตตี้เครียด เครียดยิ่งขึ้น เครียดยิ่งขึ้นกับเรื่องราวต่างๆ เรื่องราวของระบบเศรษฐกิจนี่มีผลกระทบศรัทธา คนตังในเมืองหลวงเมืองใหญ่ เมื่อก่อนมีข่าวๆ ว่าคนฆ่าตั๋วต๋าย คนมีความเครียดฆ่าตั๋วต๋าย กระโดดตึก กระโดดน้ำ วิ่งหื้อรถชน แม้กระทั่งอัตวินิบาตฆาตกรรม ด้านก๋านใจ๊อาวุธต่างๆ หรือว่าใจ๊เจื้อกใจ๊หยังหมู่นี้ ได้ยินข่าวว่าคนตี้ในเมืองใหญ่เมืองหลวง ตี้เปิ้นเครียดเพราะระบบเศรษฐกิจบีบรัดตั๋วนะ บ่มีก้าเจ้าบ้าน บ่มีก้าผ่อนรถ บ่มีตังค์ส่งลูกเยียะ ปัญหาสุขภาพเอ่ย ทำหื้อคิดสั้น บ่มีเปื้อน บ่มีญาติปี้น้องคอยประคับประคอง คอยเป๋นก๋ำลังใจ๋ มีก็คือบ่มีเลยนะ มีกิ๋นก็คือบ่มีกิ๋นเลย แม้กระทั่งน้ำท่าก็บ่มีสตางค์ซื้อ เลยเป๋นปัญหาเครียด ปัญหาเหล่านี้สมัยก่อนบ่มีกับบ้านนอกเฮานักนะ ศรัทธา เมินนานได้ยิน เมินนานได้ยิน แต่ว่าปัจจุบันนี้ โอ้ มันถี่เหลือเกินนะ โอ้ อายุยังน้อยเปิ้นเป๋นหยังต๋าย เออ นั่นน่ะก้า อี้ละ เออ เปิ้นนั่นเป๋นอย่างใดบ่ฮู้ เปิ้นทำตั๋วเก่าต๋าย ได้ยินบ่อยมาก ก็เกือบจะทุกวันอี้เต๊อะ ตะวานี้ก็ได้ยิน นี่ ตะวานี้ขณะอยู่ตี้ในพิธีเนาะ สืบจะต๋า มีคนโทรมาหาครูบาอาจ๋ารย์รูปนึ่ง เสร็จงานแล้ว เออ เปิ้นก็หีบกลับ ตุ๊ลุงอย่างใดจั่งพ่างไปแต่ว่า เออ เปิ้นก็บอกว่า เออ คนในใก้ชิดกั๋นนะ คนในพื้นที่ฆ่าตั๋วต๋าย เขาโทรมาบอก เออ เป๋นหยังฆ่าตั๋วต๋าย เออ เดือนก่อนเมียมันก็ฆ่าตั๋วต๋าย เออ มันอย่างใดบ่ฮู้ ห่างกั๋นบ่เถิงเดือน ผัวมันมาเยียะแหมเยียะ ศรัทธา สิ่งเหล่านี้เป๋นสิ่งตี้ถ้าเฮามองลึกลงไปเนาะ ศรัทธา ถ้าผิวเผินก็อาจว่า เออ จ้างมันเต๊อะ เป๋นเรื่องธรรมดา เฮามองเหมือนกับว่าเป๋นสิ่งตี้ไก๋ตั๋วเฮาอะ บ่มีโอกาสเกิดกับเฮา กับคนในครอบครัวเฮานะ มองบ่ได้เอามาเป๋นบทเรียน บ่เอามาเป๋นสิ่งตี้จะต้องมาพิจารณาใคร่ครวญ ว่าถ้ามันเกิดกับเฮา เกิดกับคนในครอบครัวเฮา เฮาจะกึ๊ดอย่างใด เฮาจะเยียะอย่างใด คนตี้จะฆ่าตั๋วต๋ายนี่มันมีสาเหตุหลายอย่างหลายประก๋านนะ อย่างตี้ว่าตะกี้เมียมันต๋าย มันเศร้าโศก มันบ่ม่วน มันจะจ่มอยู่หั้นน่ะ กึ๊ดว่า หรือว่าบางเตื้อพฤติกรรมมันเปลี่ยนไป หลายๆ คนตี้เป๋นญาติปี้น้องอาจจะบ่สังเกตหัน เพราะว่าปัจจุบันนี้ก๋านเป๋นอยู่ในชีวิตนะ ของคนชนบท มันเริ่มจะเหมือนคนในเมืองแล้ว บ่ค่อยสนใจ๋กั๋น ก็หันมันอยู่บ้านหั้นนะ หันมันนึ่งข้าวอยู่ลูก หันมันอยู่บ้านหั้นน่ะ แต่ว่าก๋านสื่อสารปฏิสัมพันธ์บ่ค่อยมีนะ อาจจะเป๋นเปื้อนเขาในช่วงแรกๆ ตี้เขาสูญเสีย อย่างในกรณีเนี้ย แรกๆ อาจจะมีญาติปี้น้อง อาจจะมีลูกหลานเป๋นก๋ำลังใจ๋อยู่ใก้นะ แต่ว่าพอหมดช่วงเวลาไว้ทุกข์แล้ว ต่างคนต่างไป ต่างคนต่างนี้ทำงานเป๋นปกติ บ่ได้สังเกตความเปลี่ยนแปลงของเปื้อนบ้าน ของญาติปี้น้องคนนี้ หรือว่าสังเกตแต่ว่าบ่ใส่ใจ๋ โอ้ จะไปหยังนัก ก๋านปลอบใจ๋คนก็เหมือนกั๋น เออ ไปหยังนักบ่ะ เอ้ยนะ เออ เดี๋ยววันหน้าก็เซาะใหม่กะเอียะ เออ อาจจะปลอบใจ๋อย่างนี้ หรือว่าอาจจะเรื่องอื่นๆ ตี้เขาจะพึงอู้พึงว่า เนาะ แต่ว่าคนเฮานี่ ถ้าเฮาสังเกตดีๆ โอ้ นี่มันผิดปกติแล้ว ต้องหาวิธีต่างๆ หากุศโลบายต่างๆ ทำหื้อเขาผ่อนคลาย อาจจะต้องเปิ้งหมอ โอ้ อาก๋านอย่างอี้ต้องหาคุณหมอแล้ว ปาไปหาหมอปรึกษา ปาไปหาพระสงฆ์องค์สังฆเจ้า หื้อข้อคิดสะกิดเตือนใจ๋นะ มันก็จะจ้วยเขาได้นะ แต่ในกรณีบางอย่างนี่มันเป๋นก๋านห่างเหินกั๋นเนาะ ก๋านบ่สังเกตกั๋น แม้กระทั่งคนในครอบครัว ศรัทธา คนในครอบครัวตี้ฮู้หันกั๋นอยู่ประจ๋ำเนี่ย แต่บ่ได้สนใจ๋ บ่ได้ใส่ใจ๋ บางคน คนตี้จะคิดฆ่าตั๋วต๋าย เปิ้นบอกว่าก่อนตี้จะทำเนี่ย บางคนเงียบสนิทเลย บ่หื้อใผฮู้ บางคนก็จ่ม อู้อยู่หั้น เอ้อ จะต๋ายเหียดีก้า จะต๋ายเหียดีก้า คนตี้เปิ้นสังเกต เปิ้นก็จะหาวิธีละว่า เอ๊ะ จะเยียะอย่างใดจะจ้วยเขา จะจ้วยเขา จะเยียะอย่างใดจะหื้อเขาได้ลืมเหตุก๋ารณ์นี้ บ่ได้คิดแบบนั้นนะ เปิ้นก็จะหาตาง แต่บางคนก็คือฟังแล้วก็ผ่านหูบะเนี่ย ใค่ต๋ายก็ต๋ายเต๊อะ ขี้คร้านได้ยิน เออ อันนั้นก็เป๋นเร่งรัดหื้อเขาได้เสียชีวิตไป ศรัทธาญาติโยม เหตุก๋ารณ์อย่างอี้จะเกิดขึ้นนักขึ้นนักขึ้นในหมู่บ้านในชุมชนใก้ชิดรอบตั๋วเฮา แม้กระทั่งญาติปี้น้องของเฮา ลูกหลานของเฮา จ๋ำเป๋นตี้เฮาตังหลายจะต้องหาวิธีก๋านป้องกั๋น ก่อนจะฮู้ว่าจะหาวิธีป้องกั๋นอย่างใด ก็จะต้องมาดูว่ามันมีสาเหตุอะหยังพ่องตี้ทำหื้อคนคิดสั้น คิดเบาเอาสั้นแบบนี้ แล้วจะระวังตั๋วอย่างใด จะจ้วยเหลืออย่างใด เดี๋ยวค่อยไปอู้กั๋นในชั่วโมงถัดไป ชั่วโมงนี้จะเช็คเสียงก่อนนะ ไปดังไปเถิงไหนพ่อง ตะกี้เข้ารายก๋านมา ตี้เข้ารายก๋านจ๊า เพราะว่าเปิดเครื่องเรียบร้อยแล้ว โอ้ ไปฟังของคลื่นสีขาวท่านอาจ๋ารย์ เป๋นเทปท่านอาจ๋ารย์อยู่ ก็เลยจิไปหาท่านอาจ๋ารย์นะ โทรศัพท์ก็แก๊กไปแล้วก็ปิดนะ เออ อาจ๋ารย์ก็ตื่นตั๋วดี ลุกมาปฏิบัติหน้าตี้ อินดูท่านอาจ๋ารย์เหมือนกั๋นเนาะ งานก็นักช่วงนี้นะ ศรัทธา งานปกครองคณะสงฆ์ตี้ท่านอาจ๋ารย์เป๋นรองเจ้าคณะอำเภอ ฝ่ายปกครอง ฝ่ายสาธารณะนะ ฝ่ายก๋านศึกษาของอำเภอดอยหล่อ ต้องดูแลคณะสงฆ์ วัดวาอารามต่างๆ แล้วก็ช่วงนี้เปิ้นมีสอบนะ เปิ้นมีสอบ มีสอบนักธรรม สอบบาลีหยังกั๋นนะ ก็ต้องไปเป๋นกรรมการดูแลเรื่องนี้นะ โอ้ อิดเนาะ คณะกรรมการยิ่งเป๋นเจ้าคณะอำเภอ เป๋นเจ้าคณะใหญ่ๆ ขึ้นไป เจ้าคณะพระสังฆาธิการ มีจื้อเป๋นกรรมการก็ต้องไปดูแลสนามสอบ ตรวจข้อสอบ ส่งข้อสอบอย่างต่างๆ หลายอย่างเนาะ ก็คงจะเหนื่อยแล้วก็นอนดึกอะ เออ เลยอิดนะ ช่วงนี้ก็หันว่ารายก๋านของท่านอาจ๋ารย์ก็งดออกรายก๋านไปบ่ค่อยปกติ บางเตื้อต๋อนเจ๊าก็บ่ได้เข้าสักกำ วันของเปิ้นเนาะ ก็ด้วยภารกิจตี้ท่านอาจ๋ารย์มีนัก เป๋นภาระอิดไป ปัจจุบันนี้ แต่ว่าก็บ่ได้มาร่วมงานกับมุทิต อันอายุวัฒนมงคล 62 ของอาตมา อาจ๋ารย์ก็บ่ได้มา ก็เนี้ย ติดงานอย่างเงี้ย ศรัทธา นี่คือเหตุผลตี้บางครั้งบางที โอ้ เปิ้นยังบ่มาอีก โดยเหตุผลของก๋านทำงานเนาะ อ้าว ศรัทธา เปิดสายแล้ว 0808844173 0808844173 ทักทายกั๋น และแจ้งผลก๋านฮับฟังสัญญาณเนาะ ตางบ้านตางจอง ศรัทธาญาติโยมชัดเจนหรือไม่ แจ้งกั๋นมา 0808844173 ปี้น้องตางเมืองน่าน ปี้น้องตางสะเมิง สะเมิงฟังอยู่ก่อหา นะ แม่อุ๊ยอิน แม่สาบสะเมิง นะ ศรัทธาญาติโยมอยู่กั๋นหลายตี้หลายแห่งเนาะ ก็บางตี้บางแห่งสัญญาณชัดเจน บางตี้บางแห่งสัญญาณมันกวนนะ แจ้งบอกกั๋นจิม 0808844173 เน่อ เบอร์โทรตี้สื่อสารติดต่อกั๋นได้ ณ เวลานี้ ยายพรถ้ายังบ่ตื่นเตื้อ กู้เตื้อจะมาก่อนเปิ้น กู้เตื้อจะมาก่อนเปิ้นอะ ยายพร วันนี้ก็ก่อนแหมละกะ ยายพรนี่ เออ ใผมาก่อน ใผมาก่อน โอ้ สาวสะเมิงมาแล้ว มาอยู่เจียงใหม่ลำปูนกะ อยู่สะเมิงนี่กะ เอ้า ไปอยู่ตี้ไหนลูก ไปกำเดียวกะ สะเมิง อยู่สะเมิงนี่กะ ไปกำเดียวอะกะวันนั้น ไปแอ่วไหน ไป เอาเลย ข้าวตอนนี่ลูก โอ้ กิ๋นข้าวตอนปุ้นแล้วก็อู้กั๋นสักกำ บ่ายโมงไปก็มาแล้ว น่ะ ก็สดมาลำปางกำกำได้ เอ้ย ถ้ามีตี๋นมีมือมีปีก ไปคนเดียว เออ คน คน ลูกหลานนี่ขอยากนะ จะไปว่า ลูกบ่าวนี่ไปลำปาง เออ ตลอด จะไปว่า ฮะ แต่หมู่เขามีลำปางว่า เออ น่ะ ลูกบ่าว น่ะ ตี้อยู่สันทรายอะ เออ ตึงหื้อแม่ไปตวย เออ มันกั๋วปะเสียตุ๊เจ้าลำปางกะ อันนั้นน่ะ กั๋วแม่มันกลับ ก็ เออ มันจะไปวัดมาตั้งแต่ลูก เออ เอาสากกิ๋นตาน เออ นี่ก็ตานอยู่ เออ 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 แต่เปิ้นไป มันเถิงเวลาเขาแต่กะ มันยังม่วนกับชีวิตอยู่น่ะ แม่นี่ไปสุดประสาท เออ มันเป๋นอย่างทำเพื่อเขาเนาะ เป๋นแม่ทำเพื่อ อันนี้ ตอนนั้นก็ไปหมด แต่ลำปางบ่ได้ไป แต่จวนตุ๊น้อย แต่จวนพระครูบ้านนี่ วัดนี่ไปสักเตื้อ เออ น่ะกะ เอาใจ๋เถิงสักเตื้อกะเนาะ น่ะกะ ไป เจ้า ไป เจ้า อินเดียเปิ้นก็ขอไปแอ่วลำปางสักเตื้อ บ่ไปนี่ก็หันกั๋นนะเนาะ เออ เอา สาธุนะ เจ้า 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 ไหว้สาเจ้า สาธุบุญฮักษา แม่สายทอง ธัญญาแก้ว เจ้า ตื่นแต่เจ๊าแล้วเจ้า เจ้า ไปไหว้พระต่ออยู่เจ้า ชัดเจนดีเนาะเนี่ยเนาะ หายังติดอยู่เนอะ ติดได้ เราออนมามันได้โอนไปเตื้อ ยังได้หอมอยู่ เป๋นหยัง เจ้า ชัดเจนดีอันเนี่ย ลำพูนเรดิโอเนี่ย โอ้ ลำพูนเรดิโอเนาะ 99.50 นะ ชัดเจนดี เจ้า เจ้า มีหลายสถานีอยู่เนาะ เจ้า เจ้า ขอบคุณโยมแม่เน้อ เสียงอัดๆ เป๋นหวัดเลยกะ เออ มันตื่นเจ๊าเนาะแม่เนาะ เสียงระบบเสียงตื่นเจ๊ามัน นั่นน่ะ มัน แม่ก็บ่ค่อยสบายบางเนี่ย ปวดขนาด ความจริงก็อันเจ็บคอ ถ้าบ่กิ๋นนั่นฟ้าทะลายโจรก็คงจะทอนซิลอักเสบอะ วันตี้ 7 ก็หมอนัดเนี่ย อ๋อ เจ้า วันตี้ 20 ก็นัดแถมนัดตลอด เออ นัดใก้เข้า ปวดขนาด สุมาจะปวดเข่าปวดอย่างนี้ก็ เออ เอว เจ้า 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 เอ้า บุญฮักษาอี่แม่เน้อ เจ้า ได้ จะได้ปะได้เจอเจ้า สาธุค่ะ อนุโมทนา มีเว สาธุไปเน้อ เจ้า สาธุเจ้า ก็ไหว้สาเจ้า มีเวลาจะไปหา เจริญพร แม่คำนวณ เจ้า กราบไหว้สาเจ้า เอ้า กฐินเปิ้นม่วนเนาะ นายอำเภอไปบ้านเฮาเนาะ เจ้า กฐินหมู่สุขศรีกะกี้เต็มวัดเนาะ เอ้า นั่นกะม่วนดีน่ะ หันอยู่ เจ้า เราอิดมาเจ้าฟัง เออ ก็อิดอยู่ แต่ว่าหน้าตี้เนาะ เหนื่อยก็ต้องลุก อินดู อินดูครูบาอาจ๋ารย์นะ เจ้า เจ้า หน้าหนาวหั้นตี้อยู่ เออ อดเอา อดเอานะ คือเถิงว่าศรัทธาเปิ้นก็รอฟังอยู่ตังวันนะ เฮาหนาวคนเดียว เปิ้นหนาวเป๋นร้อยเป๋นปันเปิ้นนะ เออ สาธุ เจ้า บุญฮัก ชัดเจนดีเออ เจ้าแม่ เจ้า กราบไหว้สาเจ้า บุญฮักษา เป๋นตั๋วแทนลำเมืองปานน่ะ อี่แม่โทรมาก็นึกเถิงคนเมืองปานทุกคนเน้อ เจริญปอนโยมป้อ ไหว้สาครับ ลูก เออ อาจ๋ารย์ติดต๋ามฟังอยู่ละเน้อ จ้าป้อ ออกฟังตั้งแต่แม่ออกมาใหม่ๆ ละครับ ยังชัดเจนเนาะ ฟังถี่ๆ เขาไม่รู้ครับ จ้า ป้อสบายดีเนาะ ครับ สบายดี วันนั้นป้อ วันตี้ 5 ป้อ ชัดเจนนะลูก ยัง โอ้ น่า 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 ใจ๋สบาย เวลาเปิ้นเยียะหยังหื้อน่ะ ฮะ ป้อจะอธิษฐานไว้หื้อลูกละ โอ้ หื้อลูกอยู่ดีมีสุข ดี ดี บ่หื้อได้เจ็บได้เป๋นนะ เออ น่า มีโชคมีลาภ อายุมั่นยืนยาวเนาะ เออ ลาภนี่ยังมามันจะเน้อ ครับ เออ ครับ เออ ใจ๋ลูกนะครับ เน้อ ขอหื้อลูกอย่าได้เจ็บได้เป๋น หื้อคุณพระคุณเจ้าเทวดาฮักษาลูกไปตลอดครับ เน้อ เป๋นห่วงอยู่ครับ เออ สาธุ ขอบคุณอี่ป้อ ขอบคุณอี่แม่ ขอบคุณครอบครัวเน้อป้อเน้อ ครับ สาธุ สาธุ อ่ะ ปี้น้องเมืองน่าน อี่ป้อนี่เป๋นตั๋วแทนนาน้อย อันนี้สาวห้วยม่วงมาแล้ว เจ้า แม่ฟังอยู่เน้อ ฟังอยู่เนาะ ปี้ห้วยม่วง เจ้า แม่ศรีแพนี่บ้านหยังก่อ บ้านกอดเจ้า เออ บ้านกอด กอดแก้วอี้เนาะ เจ้า เออ บ้านกอดแก้ว บ้านกอดแก้ว ป้อน้อยสมเพชรนี่บ้านนั้น บ้านแหด บ้านหยังวะนี่ เออ บ้านแหด เจ้า แหดชัยมงคลเนาะ บ้านแหด เออ ตางปู๊นจื้อง่ายดี ก้อมดีเนาะ เจ้า บ้านกอด บ้านกอดแก้ว กอดแก้วนะ บ้านแหดนะ แหดชัยมงคล เดิมก็ เจ้า กอดได้เนี่ยเนาะ แต่ว่าเปิ้น เออ มันทำมันสั้นลงไป เออ จ้ะ ขอบคุณแม่นะ เจ้า เออ แม่เลี้ยงสวนยาง เจ้า เจ้า แม่เลี้ยงสวนยาง เจริญปอน แม่หม่อม โอ้ แม่ย่าหม่อมนี่หายไปเมินแล้ววะ เจ้า ไหว้สาเจ้า บ่ได้ยินเมินแล้วเน่อ เออ ไปไหนอะ บ่ได้ยินอะ ไหว้สา ฮะ ฮะ ยังได้บ่ได้ยินเมินอะ เป๋นเดือนสองเดือนแล้วนี่ วิทยุบ่ดีกะ หึ อี่แม่ฟังสถานีใดบ่ได้ยินอะ สถานีห้วยตองสักนี่ค่ะ อ๋อ ห้วยตองสัก ช่วงนั้นมันนั่น มีเครื่อง มันรู้อะ ตี้อันมันโยง เออ จัดอะ ใจ้ ใจ้ เมินแล้วเนาะ เจ้า แม่บ่ได้ฟังเมินแล้วเนี่ย เออ เดี๋ยวดีแล้ว เจ้า ดีแล้ว เพราะซ่อมเนาะ เออ เครื่องมันเก่าอะ ใค่ได้เครื่องใหม่ไปใส่หื้อกระตึ้มถูกหวยตะ หึ เออ อยู่ดีมีสุขเนาะ แม่อุ๊ยหม่อม เออ แม่อุ๊ยหม่อมมัวฟังเสียงตางปู๊นอยู่เนาะ อ้าว ศรัทธาญาติโยมตังหลาย จะฮับอีกหนึ่งสาย ใผจะโชคดี แล้วก็จะพักเบรกสักกำเน่อ นะ ฮับอีกหนึ่งสาย ฮับอีกหนึ่งสาย ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย เอ้า น้ำท่วม น้ำป่าท่วมใดนี่ ฮะ น้ำป่าท่วมอำเภอลี้ใด ฮะ เสียหาย 50 หลัง เออ เมื่อไหร่ไม่รู้ ก็ว่าตี้ฝนตกตี้ผ่านมานี่บ่ฮู้เน่อ มาแล้วนี่ ถ้าบ่ตั๊กเถิงหาก็บ่โทรมานี่ อี่แม่ศรีแพนี่ ฮะ แม่ศรีแพพิภา ฮับแล้ว ไหว้สาเจ้า สำบายดีก่อ เจ้า สบายดีเจ้า ไปวัดอันจอมแจ้งหมั่นอยู่ก้า แจ้แห้ง เจ้า ไปอยู่เจ้า งานมีตลอดเนาะ เจ้า งานก็มีตลอดเจ้า ดีแล้ว มาตรฐานสูง เจ้า ทุกคนอยู่ดีสบายดีก้า ท่านผู้ใหญ่ เจ้า อยู่ดีสบายเจ้า ก็บ่มีปัญหาหยังอะเนาะ เจ้า อี่แม่ ถ้าได้ไปเมืองน่านจะแวะแอ่วหาแหมเน่อ เจ้า กันว่ามา โยมแม่ก็ขอนิมนต์มาหาโยมแม่ โอ้ ถ้าไปเมืองน่านนี่บ่ไปหาบ่ได้นะ กึ๊ดเติงหาน่ะ แต่แอ่วบ้านกอดแก้ว เจ้า จ้า สาธุแม่เน่อ ขอบคุณอี่แม่และปี้น้องเมืองน่านทุกคน เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า อ้าว สาธุ สาธุ แม่ศรีแพพิภาจากเมืองน่าน เอ้า ศรัทธาพักเบรกสักกำเนาะ เบรกไว้ก่อน ก็เดี๋ยวค่อยปบปะกั๋นใหม่ชั่วโมงถัดไป ชั่วโมงนี้ ฟักฟังเพลง พักฟังเพลงม่วนๆ สักกำก่อนนะ เอ้า ตื่นเถิดสักหน่อย พระพุทธอย่ามัวเต้น กันเสีย ตื่นขึ้นมาในใจ๋แล แล สิ่งยังกำลังฟังเพลงแวว ได้ยินเสียงสวดมนต์แล้ว เปิดวิทยุแม่ ฟังเสียงธรรม จากฟ้าเป็น ฟังเสียงธรรมน้อมนำใจ ยังวังเวงแวว ได้ยินเสียงสวดมนต์แล้ว เปิดเพลง แล้วฟังเสียงธรรม นับมาจากฟ้า จากไป จะติ ศรัทธาญาติโยมต้านสาธุชนตังหลาย พักเบรกนะ ฟังเพลงธรรมะไปสองเพลง เป๋นเพลงตี้ดีเนาะศรัทธา มีเนื้อหาเป๋นข้อคิดข้อธรรม เพลงตื่นเถิดทุกท่าน ท่านอาจารย์พระครูอภิวัตรก็เปิดประจ๋ำเกือบทุกวันเนาะในรายการ แล้วก็เพลงใส่บาตรรับอรุณก็เป๋นวิถีชีวิตของชาวพุทธ วิถีไทย วิถีธรรม เป๋นวิถีตี้น่าน้อมนำมาปฏิบัติ ลุกมาตื่นเจ๊ามาใส่ข้าวพระ ใส่ข้าวบาตร บิณฑบาตของพระสงฆ์องค์สังฆเจ้าเป๋นตาน ณ ปารมีตี้ตื่นเจ๊ามาก็ได้ทำกั๋นเกือบจะทุกหมู่บ้านย่านชุมชนต่างๆ นะ ก็หาโอกาสเนาะ สร้างสมก๋องบุญ ปุญญาปารมีกั๋นไปศรัทธา ถวายข้าวน้ำโภชนาอาหารครูบาอาจ๋ารย์ได้มีก๋ำลังวังชา ในก๋านทำก๋านทำงานเพื่อพระศาสนา ในก๋านเผยแผ่น้ำธรรมคำสอน ขององค์ชินวรสัมมาสัมพุทธเจ้า ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้มาปบปะกั๋น อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายการ ก็จะอยู่เป๋นเปื้อนกับศรัทธาญาติโยม ต่อไปอีก 1 ชั่วโมงเนาะ ในยามเจ๊านี้ ก่อนอื่นก็เอาต่อตะกี้เหียก่อน กะเดี๋ยวก้อยอู้กั๋นเรื่องอื่นๆ เช่นเรื่องของก๋านอนุโมทนาบุญขอบคุณในเมตตาครูบาอาจ๋ารย์และศรัทธาญาติโยมตี้มาร่วมงานอายุวัฒนมงคลครบรอบ 62 ปี๋นะ ของอาตมาภาพ ในวันอาทิตย์ตี้ผ่านมาก็ตะวานี้นะ เดี๋ยวก็จะได้กล่าวขอบคุณอนุโมทนาบุญตี้ศรัทธาได้มาร่วมบุญร่วมกุศลกั๋นนะ อ่ะ ในช่วงนี้ต่อจากตะกี้ก็ได้อู้ของเรื่องของปัญหา ปัญหาของประเทศชาติบ้านเมืองของเฮา เกี่ยวกับก๋านฆ่าตั๋วต๋าย ข้อมูลเกี่ยวกับก๋านฆ่าตั๋วต๋ายตางก๋านแพทย์ พบว่าในปี๋ตี้ผ่านมานี้นะ มีผู้ป่วยฆ่าตั๋วต๋ายสำเร็จมากกว่า 4,000 คน 4,000 คน คิดเป๋นอัตราส่วน 7.09% ต่อประชากรแสนคน 100,000 คนน่ะ ศรัทธา คิดเป๋น 7.09 นะ แต่ประชากรมีกี่ล้านคน อี่ป้ออี่แม่ตังหลาย ส่วนใหญ่จะเป๋นเพศชายมากกว่าเพศหญิงเถิงสี่เท่า ป้อจายสี่คน แม่ญิงนึ่งเนาะ สี่เท่าตั๋ว สี่เท่าตั๋ว ซึ่งสาเหตุก๋านฆ่าตั๋วต๋ายมีหลายประก๋าน อย่างแบ่งออก จริงๆ แล้วแบ่งออกได้เป๋นสามกลุ่มหลัก สามกลุ่มหลักก็ได้แก่ นึ่ง สาเหตุ มีปัญหาสุขภาพจิต นี่ศรัทธามาอันดับแรกเลย เช่นเป๋นโรคซึมเศร้านะ ซึ่งปัจจุบันนี้มีเยอะคนเป๋นโรคซึมเศร้า ซึมเศร้า ซึมตวยเศร้าตวย บ่ปากบ่จ๋า บ่อู้กับใผ นี่ศรัทธาอุ้มอุ้มอุ้มอยู่คนเดียวนะ บ่มีมิตร บ่มีใผอยู่ใก้ นะ เป๋นโรคซึมเศร้าขนาดหนักก็มี ขนาดเบาบางก็มี บางครั้งบางทีอยู่กับชุมชน อยู่กับคนอื่นสนุกสนานร่าเริง พอไปอยู่คนเดียวหน้าต๋าหม่นหมอง ศรัทธา อันนี้ก็เป๋นอาก๋านของโรคซึมเศร้า ซึ่งเป๋นสาเหตุหลักของก๋านฆ่าตั๋วต๋าย ถือว่าเป๋นสาเหตุหลักเลยนะศรัทธา โรคซึมเศร้ามันเกิดจากหลายสาเหตุนะ เดี๋ยวมาดูโรคอื่นก่อน โรคซึมเศร้านะ นึ่ง แล้วก็โรควิตกกังวล วิตกกังวลนี่เป๋นโรคชนิดนึ่งเน่อศรัทธา คนตี้ขี้วิตกกังวล โอ้ เรื่องโน้นเรื่องนั้นเรื่องนี้ ของลูกของหลานของหยังบ่ฮู้นะ แต่ว่าก็เอามาเป๋นเรื่องวิตกกังวลไปหมดนะ ผู้ป่วยมักจะรู้สึกกังวลกลัว วิตกกังวลจ๋นควบคุมบ่ได้ บ่ใจ้น้อยๆ นะ วิตกกังวลชนิดตี้ควบคุมบ่ได้ศรัทธา คือมันก็กึ๊ดย่ำแล้วย่ำแหมนะ กั๋วเรื่องโน้นกั๋วเรื่องนี้เนี่ย มันเป๋นวิตกกังวล เป๋นโรคไปเลยอะนะ เป๋นโรควิตกกังวล โรคย้ำคิดย้ำทำ อันนี้ก็ต่อเนื่องจากวิตกกังวลอะ พอวิตกกังวลมันก็ย้ำคิดย้ำทำ อู้อยู่หั้นน่ะนะ กึ๊ดอยู่หั้นน่ะ วนเวียนอยู่กับความกึ๊ดตี้เกี่ยวกับปัญหาต่างๆ ตี้วิตกกังวลนะ ย้ำคิดย้ำทำ มักมีความกึ๊ดวนเวียน พฤติกรรมนะ ซ้ำๆ แล้วก็มีโรคทางจิตอื่นๆ เช่น โรคจิตเภท โรคอารมณ์สองขั้ว จิตเภท อารมณ์สองขั้วนี่ก็เป๋นโรคตี้อันตราย ทำหื้อคนกึ๊ดเบาเอาสั้นนะ ในตี้สุดก็ฆ่าตั๋วต๋ายสำเร็จไป ก็เยอะนะศรัทธา อารมณ์สองขั้ว เดี๋ยวก็ดี เดี๋ยวก็ร้าย บางคนอยู่ในสังคมตี้ว่านะ รื่นเริง ดูแล้ว โอ้ เป๋นคนตี้มีความเครียดอะ เฮาผ่อแล้วน่าจะมีความเครียด แต่ว่าพอออกจากสังคมมาอยู่คนเดียว ก๋ายเป๋นคนอารมณ์อีกขั้วนึ่ง โมโหร้าย มีความ อย่างต่างๆ มีความรุนแรง บางคนก็ดูว่าเรียบร้อยอ่อนหวาน แต่พอสัมผัสเข้าจริงๆ เป๋นคนโหดร้ายรุนแรง อันนี้คืออารมณ์สองขั้ว อันนี้คือปัญหาสุขภาพจิต ตี้เป๋นสาเหตุใหญ่ของก๋านฆ่าตั๋วต๋าย ปัญหาตี้สองนะ มีปัญหาส่วนตั๋วนะ อาจจะบ่ใจ้หมู่นั้นลงซึมเศร้าหยัง อาจจะมี แต่ว่ามีปัญหาส่วนตั๋ว เป๋นปัญหาเรื่องครอบครัว เป๋นปัญหาเรื่องก๋านเงิน ครอบครัวบ่เข้าใจ๋กั๋น หรือว่าลูกเต้าเข้าบ้านบ่เอากำป้อกำแม่ ลูกเต้าเข้าบ้านไปติดเหล้าติดยา หรือว่าไปสร้างหนี้สินโดยประก๋านต่างๆ ป้อแม่บ่ม่วนใจ๋ มีปัญหากับสามี มีปัญหากับภรรยา บ่ลงตั๋ว บ่หนีกั๋น บางเตื้อบ่มีปัญหากั๋น แต่ปัญหากับญาติปี้น้องเนี่ย ตี้เกี่ยวข้องกั๋นตังหลาย นี่ก็ถือว่าเป๋นปัญหาของครอบครัว ครอบครัวก็ไล่กั๋นไปเต๊อะเนาะ ญาติมิตรต่างๆ ตี้ในครอบครัวของเฮา มีปัญหากั๋นขึ้นมาแก้ไขบ่ได้ ก็เป๋นสาเหตุนึ่งเหมือนกั๋น แล้วก็นอกจากปัญหาของครอบครัว ก็มีปัญหาก๋านเงิน บางทีก๋านเงินนี่ทำหื้อครอบครัวมีปัญหาก็เป๋นไปได้ ปัญหาก๋านเงินนี่ก็เป๋นเรื่องใหญ่อีกเรื่องนึ่ง ทำหื้อคนฆ่าตั๋วต๋าย ศรัทธาเกยมีสภาพคล่อง เกยกิ๋น เกยใจ๊อย่างสบาย โอ้ พอเศรษฐกิจแบบนี้ ตั้งแต่โควิดเข้ามา ลืมต๋าตึง โงหัวตึงบ่ขึ้นกำแล้ว เยียะหยังก็พลอยขาดทุนไปหมดนะ บ่ม่วนอกบ่ม่วนใจ๋ อันนี้คือปัญหาก๋านเงิน ศรัทธาญาติโยม บางคนทำงานอยู่ดีๆ โอ้ บริษัทเปิ้นไปบ่ไหว เปิ้นเลิกจ้างเนาะ เอ้า อย่างใดอะ ลูกผมก็เฮียนอยู่ บ้านผมก็ส่งอยู่ รถผมก็ส่งอยู่ บริษัทเขาบ่สนใจ๋อะ ศรัทธา เพราะว่าเขาแบกรับภาระหนี้สินบ่ไหว สุดท้ายก็มีปัญหาก๋านเงิน ปัญหาก๋านเงินเกิดขึ้น พอปัญหาก๋านเงินเกิดขึ้น มันบ่มีตางออก ปึกษาใผก็บ่ได้ เกยมีสภาพคล่องดี หื้อป้อหื้อแม่ หื้อลูกหื้อเต้าอยู่ดีมีสุข พอมีปัญหาก๋านเงิน หนี้สินก็นัก อันนู้นอันนั้นอันนี้ ต๋ายแล้วนะ เปิ้นบ่ยอมยกเลิกนะ เปิ้นบ่ยอมยกเลิก เปิ้นบ่ได้สนใจ๋ว่าเฮามีงานทำก็มี บ่มีงานทำเขาก็ยังทวงหนี้อยู่อะ เอ้า บ่เอา กูบ่อยู่แล้ว นี่ก็เป๋นปัญหานึ่ง แล้วก็ปัญหาความสัมพันธ์ ความสัมพันธ์ ปัญหาความสัมพันธ์ก็อย่างเช่นตี้มีปัญหากับป้อกับแม่ ความสัมพันธ์ระหว่างลูกกับป้อกับแม่ บางที โอ้ ป้อแม่ต้องก๋านอย่างนั้น ลูกทำหื้อบ่ได้ บางทีลูกจะทำอย่างนี้ ป้อแม่บ่สนับสนุน ปัญหาความสัมพันธ์เชิงนี้ก็มี ปัญหาความสัมพันธ์เชิงสามีภรรยา เชิงชู้สาว ก็เป๋นปัญหาส่วนนึ่ง วัยรุ่น อันนี้ก็จะเป๋นประมาณวัยรุ่นพ่อง อะหยังพ่องนี่ เออ ผิดหวังครั้งแรกนี่ฮับบ่ได้ โดดน้ำต๋ายปากั๋น ป้อแม่ครอบครัวบ่หันตวย บ่หื้อเอาติ๊กนะ ถ้ามึงเอาไอ้นี่ มึงเอาบ่านี้นะ กูจะบ่หื้อทรัพย์สมบัติหยังสักอย่าง ไปต๋ายตวยกั๋นไปเลย ไปไหนก็ไป สุดท้ายบ่มีตางออก ไปต๋ายตวยกั๋นแต๊ อย่างตี้โดดสะพานเนาะ สะพานรักอะหยังก็ตางภาคใต้น่ะ เนี่ย ศรัทธา นี่ก็มีเหมือนกั๋น ปัญหาความสัมพันธ์อย่างนี้นะ แล้วปัญหาสุขภาพ อันนี้ก็ขยับเข้ามาเรื่องของสุขภาพ ปัญหาสุขภาพก็เป๋นสาเหตุนึ่งตี้ทำหื้อคนคิดเบาเอาสั้น จากคนตี้เกยอยู่ดีสบาย พอมีปัญหาสุขภาพเข้ามา เออ มันบ่ม่วนไปเหียหมด เจ็บป่วยเป๋นเย็นอุ่น ไปหาหมอกิ๋นยาติ๊กๆ ลูกหลานก็ลำบาก หันลูกหันหลานลำบากก็บ่อยากจะหื้อลูกหลานลำบาก บางคนเป๋นคนมีเมตต๋าจัดดี แต่บ่ได้เมตต๋าต่อตั๋วเอง พอมีปัญหาสุขภาพแก้ไขบ่ได้นะ บางคนเป๋นผู้ป่วย เป๋นผู้ป่วยตี้ติดเตียงกาอี้เนาะ เป๋นผู้ป่วยตี้จ้วยเหลือตั๋วเองบ่ได้ในด้านต่างๆ นะ ศรัทธา บางคนก็เป๋นปัญหาสุขภาพ สุขภาพมีหลายด้าน และเป๋นโรคตี้ฮักษาบ่หายนะ อย่างเช่นโรค มะเร็งร้ายเกิดขึ้นในต๋นในตั๋วเฮา โอ้ วิตกกังวลบ่ปอ แล้วมันเครียดสะปะสะเปด มูลเหตุหลายอย่างหลายประก๋าน ตังค์ก็บ่มีฮักษาตั๋วก้า อะหยังก้าอย่างนี้นะ ก็เป๋นสาเหตุของคนตี้กึ๊ดเบาเอาสั้น กึ๊ดเบาเอาสั้น ปัญหาสุขภาพ ทรมานจากอาก๋านเจ็บป่วยของตั๋วเอง เจ็บป่วยล้ำไป โอ้ ต๋ายไปมันจะป๊นก้าหา เอียะ กึ๊ดแล้วกึ๊ดแหม กึ๊ดไปกึ๊ดมา จ๋นสุดท้ายเยียะเล่นบ่ดาย แต่ว่าต๋ายแต๊เนี่ย บางคนเปิ้นว่าเอาเจื้อกมัดบ่ดาย เปิ้นก็เปิ้นมัดเบาๆ หลวมๆ เปิ้นนั่งหั้นบ่ดายอี้นะ เออ มันเป๋นเรื่องตี้แปลกเหมือนกั๋น ศรัทธา บางเตื้อก็มัดหลวมๆ อย่างเปิ้นว่านั่นน่ะ บ่ได้กึ๊ดเอาแต๊กำแต๊น่ะ ก็จากไป อันนี้ก็มีเยอะนะ ปัญหาข้อนี้ก็มีเป๋นปัญหาหลักอย่างนึ่ง แล้วก็ต่อมาปัญหาส่วนตั๋วนี่ ปัญหาก๋านเฮียนนะ ปัญหาก๋านเฮียน มีความฮู้สึกกดดัน ซึ่งก็เป๋นส่วนนึ่งนะ ของก๋านฆ่าตั๋วต๋าย ปัญหาก๋านเฮียน บางครั้งป้อแม่อยากหื้อลูกเฮียนหมอ เฮียนเก่งๆ จะได้เป๋นคุณหมออย่างเปิ้น ลูกก็พยายาม แต่ว่าสมองมันตึงเติ๊กหมดอั้นนะ มันไปบ่ได้อะ แต่ป้อแม่ก็กดดันอยู่หั้นน่ะนะ เอาไปเฮียนพิเศษเอย อะหยังเอย สะปะสะเปด จ๋นบ่มีเวลาพัก บ่มีเวลาเป๋นของตั๋วของตั๋วเอง สรุปแล้วชีวิตของเฮา หรือว่าชีวิตของป้อแม่บ่ฮู้ ป้อแม่ก็กดดันกับลูก กูเสี้ยงกับมึงไปนักแล้วนะ นะ หรือว่าบ่อู้อย่างอั้นก็ได้ แต่ว่าแสดงเถิงความคาดหวังตี้มีต่อลูกนะ ละอ่อนก็ทำ พอทำบ่ได้อย่างตี้ป้อแม่หวัง ศรัทธาญาติโยม บ่อยากหื้อป้อแม่ผิดหวัง สุดท้ายก็อย่างตี้บอก กึ๊ดเบาเอาสั้น เออ สูญเสียคนตี้ดีไปแหมคน เอี่ย นะ เฮาได้ยินข่าวบ่อยๆ เนาะ ได้ยินกั๋นบ่อยๆ แล้วสุดท้ายปัญหาของสังคมนะ ปัญหาสังคมเช่น ก๋านอยู่ในสังคมบ่มีความสุข ถูกกลั่นแกล้งนะ ถูกกลั่นแกล้ง ไปโรงเรียนเปื้อนกลั่นแกล้ง ไปโรงเรียนเปื้อนบูลลี่นะ ถูกบูลลี่ บูลลี่นี่ก็คือก๋านดูถูกดูแควน ดูถูกดูแควนต่างๆ นะ สู้เปิ้นบ่ได้ เปิ้นก็ดูถูกเอา แล้วก็ปัญหาก๋านถูกเลือกปฏิบัตินะ จ๋นเกิดความน้อยเนื้อต่ำใจ๋ เฮาก็ทำงานกับหน่วยงานองค์กรนี้มาเมิน แต่ว่า โอ้ บ่ได้ฮับความไว้วางใจ๋ คนตี้มาทีหลังแซงไปติ๊กๆ นะ โอ้ เฮาบ่มีคุณค่าหยัง ทั้งๆ ตี้ถ้าบ่มีเฮานี่องค์กรลำบาก เฮาต๋ายไปเหีย เขาจะได้ฮู้สึก เอี่ย แล้วก็มาทำอัตวินิบาตฆาตกรรมตั๋วเก่าไปเหีย อันนี้ก็มีปัญหาอย่างนี้เยอะ ศรัทธา แล้วก็สังคมอีกอย่างนึ่งก็คือปัญหาความรุนแรงและปัญหาเศรษฐกิจก๋านว่างงาน สังคมมีความรุนแรง มีเรื่องของเศรษฐกิจอย่างตี้เฮาว่านี้ พอปัญหาสังคม ปัญหาเศรษฐกิจมันรุมเร้าเข้ามา ก๋านว่างงานมันก็เกิดขึ้น ศรัทธาญาติโยม ตี้ผ่านมาบริษัทยักษ์ใหญ่ในประเทศไทยของเฮา ตี้เฮากึ๊ดว่า โอ้ อยู่แล้วมีความสุข อยู่แล้วมีสวัสดิการดีเนี่ย เอาไปเอามาเปิ้นไปบ่ได้ เกยมีสวัสดิการดี เกยมีโบนัสดีๆ ถ้าปี๋ใดบ่มีโบนัสมันก็มีปัญหาแล้ว ปี๋นี้ประคับประคองจ้วยกั๋นก่อนเนาะ โบนัสมีเนาะ เอี่ย ลองเยียะผ่อ ประท้วงกั๋นนะ ประท้วงกั๋น เดือดร้อนกั๋น เออ บริษัทอยู่บ่ไหว ไปบ่รอดแล้ว อ้าว ยุบบริษัท ประกาศปิดกิจก๋าน บางคนก็ได้ค่าชดเชย บางคนก็บ่ได้ค่าชดเชย ผลัดวันประกั๋นพรุ่งไป หื้อทนายไปยื่นฟ้องค่าชดเชยต่างๆ เพราะว่าบ่ได้แจ้งก่อนล่วงหน้าว่าจะปิดบริษัท จะปิดก็ปิดเลย บางคนเนี่ย ตักหงายก๋างหาวอะ ศรัทธา จากไปทำงานอยู่เนี่ย พอไปเถิงประตู๋โรงงานเปิ้นสั่งปิดเนี่ย เอา ต๋ายแล้ว จะเอาตี้ไหน ตังค์ตี้ไหนมาเลี้ยงลูกเลี้ยงเต้า คนเป๋น หมื่นคน เป๋นปันคน ทำงานอยู่ในหั้น ตกงานพร้อมกั๋น จะไปหางานตี้ไหน หนี้สินรายวันก็มี รายเดือนก็มี รายปี๋ก็มี ค่างวดของต่างๆ บ้านช่องห้องหอ ก้าเจ้าบ้าน ก้าเจ้ารถนะ ตี้ดาวน์รถมาต้องส่งเปิ้นแหมนะ เยียะอย่างใด อี่ป้ออี่แม่ตังหลาย บางคนก็ เออ กูไปเสียดีกว่า บ่อยู่แล้วเนี่ย อันนี้เป๋นปัญหาหลักนะ สามประก๋าน สี่ประก๋าน ปัญหาเรื่องสุขภาพจิต ปัญหาส่วนตั๋ว ปัญหาสังคม อันนี้คือมูลเหตุนะ หรือว่าแรงจูงใจ๋ เหตุตี้ทำหื้อคนกึ๊ดเบาเอาสั้น ศรัทธา นะ เป๋นปัญหา บางคนก็ปัญหาเรื่องธรรมชาติสิ่งแวดล้อมก็มีนะ ปัญหาเกี่ยวกับว่าอยู่กับมลพิษนะ โอ้ ปัญหาสังคม ขี้หมูขี้ไก่ เออ อยู่กับสังคมมันเดือดร้อน ไปฟ้อง ไปร้อง ไปขอเปิ้นแก้ไข ตังส่วนตี้เกี่ยวข้องก็บอกว่าเปิ้นทำถูกต้องแล้ว เนี่ย เฮาก็อยู่ดมมันตึงวัน เครียด ปัญหาสังคม อันนี้ก็เป๋นส่วนนึ่งเหมือนกั๋น ปัญหาสิ่งแวดล้อมอีกเรื่องนึ่ง ฝนตกน้ำท่วม น้ำท่วมภัยพิบัติต๋ามธรรมชาติต่างๆ โอ้ จากมีบ้านมีจองอยู่ดีๆ ฝนมาทีเดียว พายุเข้าทีเดียว วึบ หายไปกับต๋า บ้านจ้องห้องหอตี้มีอยู่ เมี้ยะไปตวยน้ำไปเหียแล้ว เยียะ ไปตวยน้ำ ทรัพย์สินตี้มีอยู่ อยู่ในบ้านในจองหายไปกับสายน้ำ เสื้อผ้าอาภรณ์บ่เหลือสักอย่าง ลูกเต้าเข้าบ้าน บางคนเสียลูก เสียป้อ เสียแม่ เสียคนตี้ฮักในครอบครัวไป จากเหตุก๋ารณ์ภัยพิบัติเหล่านั้นนะ นี่ก็เป๋นสิ่งตี้ทำใจ๋ยาก สุดท้ายก็วนมาหาโรคสุขภาพจิต โรคซึมเศร้า มีปัญหาส่วนตั๋วนะ ศรัทธา แล้วก็สังคมบ่จ้วยเหลืออย่างนู้นอย่างนี้ อ้าว กุ้มอยู่แล้ว อย่าไปเสียนะ อันนี้ได้ยินอยู่เป๋นประจ๋ำ อย่างตะวาวันก่อนตี้ได้ยินก็ปัญหาครอบครัวนะ ปัญหาครอบครัว ภรรยาได้จากไปด้วยสาเหตุหยังก็บ่แน่ใจ๋ อาจจะเป๋นสาเหตุของก๋านทะเลาะเบาะแว้งผิดเถียงกั๋นก้า อะหยังกั๋นก้า แต่พอภรรยาจากไป สามีก็มานึกว่า เออ อยู่ไปก็ไลฟ์บอย บ่ม่วนละ มีปัญหาโน่นนั่นนี่เข้ามาเสริมมาเติมมาเตี้ยมแหม หรือว่าอาจจะมีปัญหาสุขภาพ ปัญหาหยังเข้าต่างๆ เข้ามาแหมตวย สุดท้ายก็กึ๊ดเบาเอาสั้นไปแหม ศรัทธา นี่คือปัญหาของก๋านตี้สาเหตุของก๋านฆ่าตั๋วต๋ายของประชากรบนโลกของเฮานี้ ศรัทธา ในประเทศเฮาก็เยอะ ต่างประเทศก็หลายนำ ใจ้ว่า โอ้ ก๋านฆ่าตั๋วต๋ายมีก็ประเทศเฮา ประเทศอื่นก็มี หลายอย่าง วิธีก๋านตี้จะทำในก๋านฆ่าตั๋วต๋ายนั้น บางคนฆ่าตั๋วต๋ายแบบตี้กึ๊ดว่า กึ๊ดผิดเนาะ กึ๊ดผิดว่าก๋านทำอย่างนี้เป๋นสิ่งถูกต้องนะ แต่ว่าในหลักก๋านพุทธศาสนาบอกว่าทุกชีวิตมีคุณค่า ก๋านทำตั๋วเองต๋าย ก๋านฆ่าตั๋วต๋าย เฮาอาจจะกึ๊ดว่า มันเป๋นเรื่องของเฮานะ ชีวิตเฮา เฮาจะเยียะอย่างใดก็ได้ ศรัทธาญาติโยม คนตี้มีส่วนเกี่ยวข้องกับเฮา ยกตั๋วอย่างก็คือป้อแม่เฮาลูก คนเฮาใหญ่ขึ้นมาคนเดียวกานะ ป้อแม่เลี้ยงเฮามา ต้องก๋านหื้อเฮามาทำอย่างอั้นกา มี ป้อแม่แต่ละคนเลี้ยงลูกมา มีใผว่า เออ ใหญ่มาเฒ่ามา มึงแก้ปัญหาหยังบ่ได้ ฆ่าตั๋วต๋ายเหียเน่อ มี เปิ้นก็ต้องก๋านหื้อเฮาเกิดมาแล้วสร้างบุญสร้างกุศล สร้างฐานะหลักฐานหื้อดีนะ เถิงเฮาบ่ดี แต่ว่าก็ เออ ขอหื้อมันอยู่ได้ ได้เปิ้นได้กิ๋นกิ๋น ได้เปิ้นได้ตานตานก็ปอ บ่อย่าไปเอาร่ำเอารวยนะ บางคนกดดันตั๋วเองเกินไป หันเปื้อนรวยก็อยากจะรวยต๋ามเปื้อน แต่คนเฮาบุญวาสนามันบ่ใจ้เต้ากั๋น เยียะเต้ากั๋นมันได้บ่เต้ากั๋น อย่างทำมหาวิบากนะกะ นะ ได้เตี้ยเล็กเตี้ยน้อยก็ต้องยอมฮับสภาพนะ เฮาบ่ได้ทำบุญมาก่อนก็สร้างบุญไป แต่คนส่วนใหญ่บ่อั้นนะกะ แข่งขันกั๋นอะ แข่งขันกับเปื้อน แข่งขันกับคนนั้นคนนี้นะ เกยเป๋นแฟนกั๋นนะ พอแยกทางกั๋นก็แข่งขันกั๋น กูต้องดีกว่ามึง มึงต้องดีกว่ากู ถ้าบ่ดีกว่ามึง กูต๋ายดีกว่า เอ้า สุดท้ายมา พอบ่ดีกว่าเขาก็ต๋ายเสียดีกว่า แต่ตั๋วบ่กึ๊ดย้อนไปนะว่า โอ้ คนตี้เกี่ยวข้องกับเฮามันจะมีก้าเขาเหรอ อย่างน้อยก็ป้อแม่ญาติปี้น้องนะ ศรัทธา ป้อแม่นี่เสียใจ๋ตี้สุดนะ เวลาลูกเต้าทำอย่างอั้นขึ้นมา ลูกเต้าก็เช่นเดียวกั๋น เวลาป้อแม่ โอ้ เฮาก็ดูแลอุปถัมภ์อย่างดี พอเศรษฐกิจมันนี้มา บ่ได้ดูแลป้อแม่เหมือนเก่าเหมือนเดิม แต่ว่าป้อแม่กึ๊ดว่าลูกนี้มันบ่ฮัก มันบ่กตัญญู มันเหมือนเก่า มันจังเฮาแล้ว เนี่ย อ้าว ไปเสียแล้ว นี่ ลูกเต้าก็เสียใจ๋ ศรัทธา ชีวิตนี้มันจะต้องประคับประคองหื้อดี พระพุทธองค์ทรงตรัสว่าก๋านตี้เกิดเป๋นมนุษย์เป๋นของยากนะ ยากยิ่งกว่าเงมงมเข็มในมหาสมุทร ศรัทธาญาติโยม ยากกว่างมเข็มในมหาสมุทร มหาสมุทรตี้กว้างใหญ่ เอาเข็มเล่มนึ่งจ้งลงไป บ่ฮู้จ้งลงไปตั๊ดใดแล้วไปงม ก๋านตี้จะปะเข็มเล่มนั้นเป๋นเรื่องตี้ยากเนาะ อี่ป้ออี่แม่ว่าก็ อยู่ไหนบ่ฮู้อะ ทะเลมหาสมุทรกว้างใหญ่ยาก แต่ว่าก็ยังบ่ยากเกินไป บ่ยากเกินไปอย่างใด ชีวิตของก๋านตี้ได้เกิดมาเป๋นคนนี้ ยากกว่านั้นอีกหลายร้อยเท่า หลายปันเท่า หลายหมื่นเท่า ก๋านจะได้อัตภาพเป๋นมนุษย์ ศรัทธา แต่บ่าเดี่ยวนี้เฮาต้านเจ้าตังหลายได้ความเป๋นมนุษย์แล้ว ได้เกิดมาเป๋นมนุษย์ ได้เกิดมาเป๋นคนแล้ว หน้าตี้ของเฮาก็คือประคับประคองทำชีวิต ทำความเป๋นมนุษย์ของเฮาเนี่ย หื้อมันดีตี้สุด หื้อมันประเสริฐตี้สุด หื้อมันเกิดประโยชน์กับตั๋วเองและคนอื่นนักตี้สุด บ่ใจ้มีปัญหาหยังแล้ว โอ้ หมดความอดทน บ่ไหวแล้ว บ่ไหวแล้วอย่างเดียว คนตี้มีปัญหานักกว่าเฮา เหลียวไปเต๊อะ ศรัทธาญาติโยม ถ้าเฮามองกว้างออกไป เฮาจะหัน เฮาจะหันว่ามันบ่ใจ้ก้าเฮามีปัญหา บางคนมีปัญหานักกว่าเฮา เฮาว่าเฮามีหนี้สิน มีตะหื้อมา บางคนหนี้สินหลักร้อยน่ะ หลักร้อย แต่คนตี้เปิ้นปัญหาหนี้สินเป๋นร้อยล้านพันล้าน ก็มีเยอะแยะไปหมดอะ เปิ้นทำไมยังอยู่ได้ เปิ้นทำไมยังอยู่ได้ เพราะเปิ้นกึ๊ดบวก กึ๊ดในทางตี้ วันนี้ตกต่ำ วันนึ่งมันจะต้องกลับขึ้นมาหื้อได้ ศรัทธา วันนี้บ่มีตังค์เก็บสักบาท วันนึ่งมันต้องมีเก็บหื้อได้ ก้อยอดออม ก้อยเก็บ มีความขยันหมั่นเพียร มีความอดทน มีความอดทนในก๋านตี้จะต่อสู้กับชีวิต อี่ป้ออี่แม่มาผ่อกับพระโพธิสัตว์ พระพุทธเจ้าของเฮา เสวยพระชาติเป๋นพระโพธิสัตว์นี่ บ่ใจ้มีสักจาติโลดตี้เกิดมาสบายอยู่ดีมีสุขอะ เนะ ทุกภพทุกจาติเกิดปัญหาขึ้นทั้งนั้น แม้กระทั่งจาติสุดท้ายตี้เฮานิยม ตี้เฮาได้ฟังพระธรรมเตสนาเรื่องพระเวสสันดรชาดกอะ จาติสุดท้ายนะ ศรัทธาญาติโยม แล้วก็ทรัพย์สินทุกอย่างเป๋นของเปิ้นหมดนะ ของตั๋วเองหมดอะนะ อ้าว เปิ้นเกิดขึ้นมา ศรัทธาก็ โอ้ ของป้อเปิ้นแม่เปิ้น เอาหื้อกะ พระเจ้าสนใจ๋ เอาหื้อเปิ้น บ่ใจ้กาอาจ๋ารย์ เปิ้นเป๋นลูกราชา เปิ้นก็นี่กะ พระราชาอุปถัมภ์เปิ้น บ่ใจ้ เปิ้นเกิดมาด้วยบุญของเปิ้น พระเวสสันดรเกิดมาพร้อมกับจ๊างแก้ว ม้าแก้ว เมียแก้ว เกิดขึ้นมา สหายแก้ว มิตรแก้ว สหายคำ เกิดมาพร้อมเปิ้น ทรัพย์สมบัติขุมทรัพย์ตี้เปิ้นทำบุญไว้ก่อนเกิดมาพร้อมเปิ้น นิธิคือขุมทรัพย์ เกิดมาพร้อมกับเปิ้นนะ จากพระราชาธรรมดาเนี่ย พระเจ้าสนชัยเนี่ย พอพระโพธิสัตว์มาเกิดตวยนี้ บ้านเมืองก็อยู่ร่มเย็นเป๋นสุข จ๊างปัจจยนาเคนก็เกิดมาพร้อมกับเปิ้น ได้หื้อตานมาตั้งแต่เกิดมาก็หื้อตาน หื้อตานสี่มุมเมืองนะ สี่มุมเมือง ประตู๋ออกสี่ทิศ มีโฮงตานหมดนะ ในก๋างเมืองก็มี ตี้หน้าบ้านก็มี ได้หื้อตานด้วยทรัพย์สินของพระองค์เอง ช้างปัจจยนาเคนตั๋วตี้ทำหื้อบ้านเมืองรุ่งเรืองจุ่มเย็นนั้น ก็เกิดจากขึ้นด้วยบุญของพระองค์เอง จาติสุดท้ายพระองค์ต้องก๋านบำเพ็ญตานปารมี ตานปารมีอย่างอุกฤษนะ ปรมัตถะ ตานปรมัตถปารมีนั้น ศรัทธา ต้องสละทุกสิ่งทุกอย่าง ทรัพย์สินภายนอก สิ่งตี้มีภายใน ทรัพย์สิน อย่างภรรยานะ ภรรยาแล้วก็บุตรภรรยานี่ก็ถือว่า ถ้าในสมัยก่อนเนาะ เปิ้นถืออำนาจของครอบครัวนี่สามีเป๋นใหญ่หรอกนะ ภรรยาก็ถือว่าเป๋นของ เป๋นเข้าของ เป๋นสิ่งตี้เป๋นอยู่ในครอบครองของผู้เป๋นสามี ลูกเต้าก็เช่นเดียวกั๋น เถิงสามารถบริจาคได้ พระเวสสันดร ศรัทธา ปัญหาตี้เกิดขึ้นกับพระองค์นี่ ปัญหาแรกก็คือได้บริจาคจ๊างปัจจยนาเคนหื้อกับเมืองตี้กลิงครัฐตี้มาขอ ขอก็บ่ได้ขอไปถาวรหรอก ขอไปเพื่อจะหื้อบ้านเมืองเปิ้นอุดมสมบูรณ์ ทำไร่ทำนาได้ถูกต้องต๋ามฤดูกาลสมบูรณ์แล้วเปิ้นก็จะเอามาคืน เปิ้นมาขอไป พระเวสสันดรก็หันว่าอันนี้เกิดขึ้นพร้อมเฮา เป๋นของเฮา ก็บริจาคไป แต่ประชาชนบ่กึ๊ดอั้น โอ้ เกยอยู่บ้านเมืองตี้อุดมสมบูรณ์ รัชทายาทพระมหาอุปราชองค์นี้จะทำหื้อบ้านเมืองย่อยยับฉิบหาย เอาของตี้เกิดกับขึ้นกับบ้านกับเมืองเฮา เอาไปหื้อบ้านเมืองอื่น อย่างนี้มันอยู่ไม่ได้ อยู่ร่วมกั๋นไม่ได้ ต้องทำลาย ต้องไล่หนี สุดท้ายอย่างไรศรัทธา สุดท้ายก็ไปประท้วง หื้อพระเจ้ากรุงสญชัยไล่พระโอรสออกจากบ้านจากเมือง ต๋อนนั้นนี่ขึ้นครองราชย์แล้วโดยซ้ำไปนะศรัทธา เมื่อเป๋นอย่างนั้นนะ พระองค์พระเวสสันดรก็บ่ได้โกรธ บ่ได้โขด บ่ได้เกลียดประชาชน แล้วก็บ่ได้โขด บ่ได้เกลียดพระเจ้า พระบิดาตี้ทำแบบนั้น กลับทรงยินยอมตี้จะถอยดีกว่า ก็คือออกจากบ้านจากเมืองไปเพื่อลดปัญหาความขัดแย้งตี้มีขึ้น บ่อยากจะหื้อมีก๋านเสียเลือดเสียเนื้อ ถ้าเขาประท้วง เฮาปราบปรามก็จะมีก๋านต๋ายกั๋นเกิดขึ้น พระองค์ก็ว่าถ้าพระองค์เสด็จหนีไปเหีย ทุกอย่างก็คงจะจบ แล้วก็หนีไป แล้วก็ได้บริจาคแหมนะ บริจาครถแหม บริจาคม้าแหมนะ บริจาคแม้กระทั่งลูก แล้วก็ภรรยา อันนี้ก็บำเพ็ญบารมี ศรัทธา ด้วยความอดทน ด้วยความอดทน ด้วยความมุ่งมั่น นี่ ถ้าเป๋นอย่างเฮาต้านตังหลาย โอ้ อดทนได้ก่อเนาะ ครองราชย์อยู่ดีๆ ประชาชนตี้เฮาปกครองอยู่มาไล่ออกจากบ้านจากเมือง โอ้ ปืนผาหน้าไม้ทหารมีปะเลิบ จัดก๋านมันหื้อเนาะ แต่ว่าพระองค์บ่ทำอย่างนั้นนะ ใจ๊ขันติ ใจ๊ความเมตต๋าตี้มีอยู่ในก๋านตี้จะทำหื้อปัญหาเรื่องนั้นสงบลงไป กึ๊ดแบบนี้ กึ๊ดแบบวิถีพุทธนะ กึ๊ดแบบเชิงบวกนี้จะทำหื้อเฮาเข้าใจ๋เถิงคุณค่าของชีวิต ศรัทธา จะมีความอดทนในปัญหาต่างๆ ตี้เกิดขึ้น ถ้าเฮาหันค่าของชีวิต ศรัทธา คนตี้เปิ้นทำอย่างอั้นส่วนใหญ่ก็คือบ่หันคุณค่าของก๋านมีชีวิต บ่หันประโยชน์อะหยังตี้จะมีชีวิตอยู่ หันปัญหามันนักกว่าคุณค่าของชีวิต หันปัญหามันนักกว่าประโยชน์ของก๋านตี้จะมีชีวิตอยู่ สุดท้ายก็เลยเป๋นอย่างนั้น จ จริงๆ แล้วศรัทธา ถ้าเฮาต้านตังหลายสามารถจ้วยหื้อเปิ้นได้หลุดป๊น จ้วยหื้อเปิ้นได้มองหันความสำคัญของก๋านมีชีวิตอยู่ อาตมากึ๊ดว่า เหมือนกับคนตี้เจ็บปวดโดยแผลผีหนองตี้เกิดขึ้นในตั๋ว มีหนองขึ้นในตั๋ว ถ้าเฮาจ้วยเปิ้นไปเบาะไปบ่องออกนะ แผล เลือดหนองต่างๆ ตี้เป๋นความทุกข์กัดกุ้มในจิตในใจ๋ มันถูกข่าง ถูกระบาย ถูกเจาะออก ถูกผ่าออก มันความเจ็บปวดตี้มีอยู่ก็หายไป ความทรมานร่างก๋ายตี้มีอยู่ก็หายไป เปิ้นก็จะบ่ได้กึ๊ดเบาเอาสั้นอย่างนั้น แต่ว่าส่วนใหญ่กว่าตี้เฮาจะฮู้ กว่าตี้เฮาจะใส่ใจ๋ เปิ้นก็จากไปแล้วศรัทธา คนจากไปคนนึ่งมันต้องหื้อบทเรียนต่างๆ กับสังคม กับคนตี้มีชีวิตอยู่ว่ามันเกิดอะหยังขึ้น มีปัญหาอะหยังขึ้น ต้องมีก๋านถอดบทเรียนในเรื่องต่างๆ ขึ้น ถ้าเฮาปล่อยเรื่องเหล่านี้ผ่านไปแบบบ่ฮู้ร้อนฮู้หนาว เออ มันบ่ฮักตั๋วเก่า อยากต๋ายก็ต๋ายไปเต๊อะ อันนี้ สุดท้ายถ้าปัญหามาตำเฮา มาติดเฮา มาอยู่ในครอบครัวเฮา มันก็บ่ตันตี้จะแก้ไขหยังแล้วศรัทธา ปัญหาต่างๆ นี้ควรจะน้อมเข้ามาสู่ตั๋ว สู่ครอบครัวของเฮา กึ๊ดว่าถ้ามันเกิดกับเฮา เฮาจะเยียะอย่างใด อย่าประมาทว่ามันจะบ่เกิดกับเฮา บ่เกิดกับครอบครัวเฮา อย่าประมาทเด็ดขาด แม้กระทั่งตั๋วเฮาเองตี้เฮาอู้กั๋นอยู่เนี่ยนะ ตึงอาตมาและศรัทธาญาติโยม มีปัญหานักๆ มานี่ เฮาจะหื้อคำมั่นสัญญากับตั๋วเก่าได้แค่ไหนว่าเฮาจะทนได้ เฮาจะสู้ได้ เฮาจะมองโลกในแง่ดี บ่ใจ้ว่ามาอู้กั๋นต๋อนมีปัญหาก็ โอ้ สบายก่ะ อยู่ได้ก่ะ อู้ได้ก่ะ ถ้าเป๋นเฮา เฮาบ่เยียะอย่างอั้นเนี่ย พอมีปัญหามาปุ๊บ โอ้ มันหนักแต๊ เฮาอยู่บ่ได้แล้ว อี้ก็มีนะ เนาะ เยียะอย่างใดตี้จะหื้อมองหันคุณค่าของชีวิต อย่างตี้นึ่งก็มองว่า โอ้ ก๋านเกิดมามีชีวิตเป๋นเรื่องยาก พระพุทธองค์ทรงสอนก๋านได้อัตภาพของก๋านเป๋นมนุษย์เป๋นเรื่องยาก ศรัทธา สัตว์สิ่งหิ่งห้อยต่างๆ สัตว์เดรัจฉานต่างๆ ได้ฮับวิบากกรรมของก๋านตี้เป๋นเดรัจฉานนี่ตุ๊กข์ยากลำบากนักหนา คนตี้เปิ้นฆ่าตั๋วต๋ายไป ศรัทธาอี่ป้ออี่แม่ตังหลาย อย่างน้อยกรรมตี้ได้กระทำไปนั้น ก็ต้องทำหื้อตกนรกในอบายหลายร้อยจาติหลายปันจาติ กว่าจะได้เกิดมาก็มาเป๋นเดรัจฉานก่อนจะได้เกิดมาเป๋นมนุษย์ นะ ศรัทธา เกิดเป๋นเดรัจฉานลำบาก หลงเปิ้นบุบเปิ้นตี๋ กิ๋นอิ่มพ่องบ่อิ่มพ่อง ถูกเปิ้นล่าเปิ้นฆ่า นะ ศรัทธา ลำบาก กว่าจะเกิดเป๋นมนุษย์ พอได้เกิดมาเป๋นมนุษย์ ถ้าทำอย่างอั้นแหมก็เวียนกลับลงไปนรกอบายแหม บ่ใจ้ว่าทำหื้อตั๋วเองจากไปแล้วบ่มีโต้ษหยังนะ เถิงกฎหมายจะเยียะหยังเฮาบ่ได้ เพราะต๋ายไปแล้วเยียะหยังได้ แต่ว่ากฎแห่งกรรมมันทำงานของมัน นี่ อันนี้คือสิ่งตี้เฮาจะต้องตระหนัก พึงระวังบ่หื้อเกิดกับคนในครอบครัว แม้กระทั่งตั๋วเฮา อย่าหื้อมันเกิดขึ้น ศรัทธา อย่าหื้อมันเกิดขึ้น ปัญหานักหนาอย่างใดก็ต๋ามเต๊อะ มันมีตางแก้ไขของมัน มันมีตางแก้ไขของมัน มันบ่ใจ้แก้ไขด้วยก๋านหนีปัญหา ศรัทธา เฮาหนีไป เฮาจากไป ปัญหานั้นมันบ่ได้หมดโดยเฮา แต่ว่าเฮาบ่ฮู้ว่าปัญหามันเกิดขึ้นอย่างใดพ่องบ่ดายนะ แต่ถ้าเฮาอยู่สู้ปัญหาไปจ๋นเถิงหยดสุดท้ายของชีวิต มันจะต้องจากไปต๋ามวัยต๋ามกาล มันเป๋นเรื่องของธรรมชาติของชีวิต มันตึงจากไปอยู่แล้ว มันต้องไปเยียะหยังหรอก มันต้องต๋าย ต้องไปอยู่แล้ว ไปหื้อมันสมบูรณ์แบบของความเป๋นมนุษย์ ความอดทนมีเต้าใดเอามาใจ๊เต๋มตี้ แม้สุขภาพจะบ่ดีก็อยู่กับมันหื้อได้กับสุขภาพนั้น กูต๋ายมึงก็ต๋าย ญาติโยมบางคน โยมแม่บางคนตี้มาหาอาตมาเป๋นประจ๋ำนะ ได้อู้กำนี้ เปิ้นเป๋นโรคมะเร็งในตั๋วเปิ้นนะ เปิ้นบอกว่า เฮาต๋ายมันก็ต๋าย อี่แม่ตึงกั๋วมัน ปฏิบัติตั๋ว กิ๋นเจกิ๋นหยังไป เฮาทำหน้าตี้ของเฮา มันทำหน้าตี้ของมันนะ แยกกั๋น บ่เกี่ยวกั๋น แล้วเปิ้นก็มีชีวิตอยู่ สู้ชีวิตมา บุญก็ปกปักฮักษาเปิ้นอยู่เนาะ อี่ป้ออี่แม่ตี้ฟังรายก๋าน อย่าไปกึ๊ดนะ อย่าไปกึ๊ดเบาเอาสั้นสักเม็ด จ๋ำกำพระพุทธเจ้าไว้ ก๋านมีชีวิตเป๋นมนุษย์ อัตภาพเป๋นมนุษย์เป๋นของยาก ถ้าอี่ป้ออี่แม่ว่าตั๋วเองตุ๊กข์ มองสัตว์เดรัจฉานตังหลาย เปิ้นตุ๊กข์กว่าเฮา 10 เต้าปันส่วน ถ้าเฮาเยียะอย่างตั๋วเองไป สุดท้ายเฮากลับไปอยู่อย่างนั้นนะ ต้องบ่ทำเด็ดขาดนะ เป๋นมนุษย์มาพบพระพุทธศาสนาก็เป๋นก๋านยาก ก๋านดำเนินชีวิตแม้จะยาก แต่เฮาก็มีวิธีทางตี้จะดำเนินชีวิตต่อไป สังคมของเฮาจริงๆ แล้วบ่ทอดทิ้งกั๋น ขอเพียงเฮาบ่ทอดทิ้งตั๋วเอง หื้อก๋ำลังใจ๋ตั๋วเอง ต่อสู้ในแนวทางของเฮา ทุกคนก็มองเห็นเอง เอา ศรัทธาญาติโยม อู้กั๋นไปกั๋นมา ถี่จะเครียดซีเรียสสักหน่อย แต่เป๋นเรื่องจริงของชีวิตเนาะ จะต้องเอาใจ๋ใส่ ดูแลอารมณ์ของตั๋วเอง ดูแลสังเกตอารมณ์ของลูกหลานญาติปี้น้องนะ จ้วยกั๋นแก้ไขประคับประคองก๋านมีชีวิตหื้อดีตี้สุด เอาละ ก่อนตี้จะเปิดสายก็ขออนุโมทนาบุญกราบในเมตตาครูบาอาจ๋ารย์ ตี้ได้มาร่วมงานอายุวัฒนมงคล หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ใหญ่มาเป๋นประธานสงฆ์ มาเตสน์ธรรม สธรรมสืบชะต๋า ต้านอาจ๋ารย์พระครูชลธารพิทักษ์เมตตามาเป๋นเจ้าพิธีสะเดาะเคราะห์ต่อชะต๋าหื้อกับอาตมาภาพ ได้เมตต๋าดูแลพิธีเป๋นตี้เรียบร้อย ต้านอาจ๋ารย์ใหญ่พระมหานพดลสุวรรณเมธี ได้มอบปัจจัยสนับสนุนก๋านจัดกิจกรรมในคราวครั้งนี้ ถวายครูบาอาจ๋ารย์ส่วนนึ่ง แล้วต้านอาจ๋ารย์พระมหาเสาแก้ว พระครูปริยัติรัตนโชติ จากเวียงป่าเปาวัดร่องกู่ ก็ได้มาเป๋นสงฆ์พิธีโตย ต้านอาจ๋ารย์ตุ๊ปี้ออย ตุ๊ปี้สมบูรณ์นะ ต้านอาจ๋ารย์ตุ๊ลุงกิจนะ แล้วก็ครูบาอาจ๋ารย์อีกหลายรูปหลายองค์ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตุ๊ปี้หนุ่ม ตุ๊ลูกตะวัน ต้านจุ๊ก ต้านตะวัน ของวัดบรรพตนี่ ก็ได้มาร่วมเป๋นสงฆ์พิธีมามุทิตาในครั้งนี้ตวย แล้วก็ตลอดเถิงศรัทธาญาติโยมสาธุชนในพื้นตี้จังหวัดลำปางก็มากั๋นนักกั๋นหลายนะ ปี้น้องตี้เซอร์ไพรส์อาตมานี่มาจากบ้านแม่เรียง โยมแม่แก้ว โยมแม่แก้ว นามสกุลจ๋ำบ่ได้แล้ว แล้วก็ซองอี่แม่ตะวายังบ่ได้อ่านกำเตื้อ แม่แก้วบ้านแม่เรียงนะ ต้องขอขอบคุณแม่แก้ว และคณะปี้น้องบ้านแม่เรียงมากั๋นสี่ห้าคน เอารถส่วนตั๋วมา อี่ป้อมาส่ง ประทับใจ๋มากเนาะ เพราะว่าเมินแล้วเนาะ ตั้งแต่เดินธุดงค์เมื่อปี๋ก่อนปู๊นนะ ตี้ไปตังดอยหล่อเนาะ ไปเดินทางไปดอยหล่อ งานตี้ดอยหล่อ เดินทางไปตังเมืองลี้ ไปตังเสริมงามเมืองลี้ ออกไปตังบ้านแม่เรียงเนี่ยนะ ออกจากลำปางไปห้างฉัตร ออกตังแม่เรียง ปะโยมแม่โดยบังเอิญ เปิ้นว่าเปิ้นฟังวิทยุอยู่ อยู่บ้านแม่เรียง เปิ้นขายของเนาะ ต๋อนนั้นก็อยู่ห่างจากบ้านเปิ้นหลายสิบกิโลกั๋นเนาะ เปิ้นรถเครื่องมา เปิ้นว่าบ้านเปิ้นอยู่ตังหน้า ก็เดินธุดงค์ไป ไปตี้ป่าจ๊าบ้านเปิ้น อี่แม่ก็ปาศรัทธาญาติโยมมาต้อนฮับอยู่ ตะวานี้เปิ้นมางานดีใจ๋เซอร์ไพรส์นะ เปิ้นบ่มางานนี้เมินแล้ว บ่มาวัดบรรพตนี่เมินละ ขอบคุณปี้น้องแม่เรียงเนาะ แล้วก็ขอบคุณศรัทธาญาติโยมตี้มาหมั่นๆ กฐินผ้าป่างานตั้งธรรมหลวงมาหมดนะ จะปี้น้องตังลำปางของเฮาหลายหมู่บ้านหลายคณะขนาดเนาะ ถือว่าทุกคณะเนาะ อาตมาขอขอบคุณเป๋นอย่างสูง โดยเฉพาะตี้มาเป๋นเตรียมเครื่องตี้จะเข้าพิธีสืบจะต๋าเนี่ย บายศรีสู่ขวัญ โยมน้องเพ็ญศรี ศรีสุทธะ ได้ตั้งใจ๋มาทำหื้อ โยมแม่ย่าแก้วบ้านกาดโป่งก็มาโตยอี่น้องเนาะ ทั้งๆ ตี้บ่ค่อยสบาย แต่ว่างานตุ๊ลูกอี่แม่ต้องไป มาเตรียมหื้อเรียบร้อยงดงาม ทีมงานของบ้านศรีหมวดเก้า โดยแม่บัวเย็น จันทบ แม่น้อย แม่คำน้อย คำอินบุตร และก็โยมแม่อีกคนนึ่ง อาตมาจ๋ำจื้อเปิ้นบ่ได้ แต่ว่าทีมนี้มากั๋นสามสี่คน แล้วก็ตางปี้น้องตี้สนับสนุนอุปกรณ์เครื่องต่างๆ เนาะ เป๋นกล้วย เป๋นบ่าป๊าว ตี้เข้าสู่พิธีสืบจะต๋าเนี่ย แม่ย่าศรีนวล วงศ์ชมพู นี่ ได้เป๋นเจ้าภาพบ่าป๊าว บ่ากล้วยอ้อยเนาะ โยมน้องสมจิต อินทรวิจิตรเนี่ย ได้ทำหน้าตี้จ้วยสนับสนุนตรงนี้ ตะวานี้โรงทานมาเยอะมากเนาะ มีโยมบอกว่า อาจ๋ารย์ โรงทานเหลือเลย อี้ลอ ก๋วยเตี๋ยวก็เหลือ อะหยังก็เหลือ เหลือ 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 โรงทานเหลือ โอ้ คนปอนักกะปะโต๊ะ คนอยู่ตังนอกอดอด ตังในก็อดอด ตังนอกก็อดอดนะ อาตมาเข้าสู่พิธี สู่พิธีแล้วนี่ บ่ได้ออกไปสักแควัดเลยอะ ศรัทธา เปิ้นม่วนกั๋นอยู่โฮงตาน เปิ้นอู้กั๋นอวนๆ อันนี้ก็มัวปั่นปอน เดี๋ยวคนนั้นมาหา เดี๋ยวคนนี้มาหานะ โอ้ ศรัทธา บ่ได้ตัก บ่ได้ถามกั๋นนักหนาอยู่เนาะ ต้อง แล้วก็ขอบคุณนะ ขอบคุณโรงทานทุกโรงตี้เอามาเนาะ บ่สามารถจะเจาะจงบอกเป๋นหมู่บ้านเป๋นนั้นได้ เพราะว่าบอกไปเดี๋ยวลืมคนนั้นคนนี้ก็จะ โห ของแม่ก็ไปโลอีก ก็ถือว่าทุกคณะเนาะตี้มา อาตมาขอขอบคุณเป๋นอย่างสูง ถ้าบ่มีใจ๋หื้อกั๋น ถ้าบ่ฮักกั๋นจริง คงมาฝนตกตวยศรัทธา วันนี้แต่เดี๋ยวนี้ก็ลึ่งตึงตังนี่เนาะ ตะวานี้ก็ฝนตกหลายคน หลายคนตั้งใจ๋จะมา พอหันฝนแล้วกั๋วเปี๊ยะมาสักกำก็มีนะ บ่ฮักกั๋นแต๊นะ กั๋วเปี๊ยะมาสักกำ แต่บางคนมีเหตุผล เพราะว่าไปโน่นไปนี่ ไปหมอนัดอย่างเงี้ย มาบ่ได้เนาะ ก็บ่เป๋นหยังหรอก ศรัทธาญาติโยม งานก็ลุล่วงไปเป๋นตี้เรียบร้อย โดยก๋ำลังใจ๋ของศรัทธา ตึงตังบ้าน ตึงตี้อยู่ ตี้ตังบ้านก็ฮ่ายฮอมมาเยอะเหมือนกั๋นเนาะ เปิ้นฮ่ายฮอมมา ก็อนุโมทนาบุญขอบคุณกับศรัทธาตี้ฮ่ายฮอมมาทุกคนทุกท่าน ตะวานี้เปิ้นมามุทิตากั๋น อาตมาบ่ได้แกะผ่อสักอันเนาะ ศรัทธาญาติโยมยังอยู่เหมือนเดิมหมดกู้อย่างนะ เพราะว่ามีเวลานะ โอ้ เสร็จงานแล้วก็เขาก็เผี้ยวผัดเก็บโน่นเก็บนี่ เก็บโต๊ะเก็บเต็นท์เก็บหยังหื้อเรียบร้อยก่อน อันเฮามีคนงานเนาะ มีว่าวันพูกก็นัดกั๋นมาอีก มันมี คือวันพูกก็คือวันเนี้ย ตะวาก็แยกย้ายกั๋นไปแล้ว ลูกศิษย์ลูกหาบรรดาตี้มาจ้วยงานทุกคนทุกท่าน งานใหญ่ งานน้อยๆ นะ อาตมาจัดงานน้อยๆ แต่คนเปิ้นมาหัน โอ้ จัดแต๊จัดว่าอย่างมาใหญ่อี้ลอ ก็คนงานทีมงานตี้จัดกั๋นมีสี่ห้าคนศรัทธา ขออนุญาตเอ่ยนามเนาะ ท่านอาจ๋ารย์ตะวัน ทุปิตะวัน วัดแม่สายเงิน น้องเบิ้มนะ เดชานิวันตินะ ป้อเนตร ป้อเนตรธรรมขันธ์จากพะเยา สลาเมียนมา 3-4 วันนะ โยมแก้ว โยมติ๊ก โยมสุข โยมจันทร์นะ มาจ้วยงานกั๋นหลายวัน แม่น้อย อินยาศรี แม่เพ็ญ นี่คือทีมงานตี้อยู่เบื้องหลังก๋านจัดสถานตี้อะหยังต่างๆ ได้ฮ่ำกั๋น ได้จ้วยกั๋นมา 2 วันเต๋มๆ นะ ตะวานี้ก็เก็บเรียบร้อยหมด บ่าเดี่ยวนี้ก็คือเข้าสู่ภาวะปกติหมด อันนี้ก็คือพลัง พลังบุญ พลังตี้จ้วยเหลืองานกั๋นเนาะ ขอเอาบุญนี้มาฝากมาแบ่งมาปั๋นศรัทธาอี่ป้ออี่แม่ทุกคน ตี้มาก็ดี บ่มาก็ดี ตี้เป๋นแฟนรายก๋านหื้อก๋ำลังใจ๋อยู่ตางบ้าน โอนปัจจัยมาสนับสนุน หื้อทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน อาตมาได้บุญอย่างใด ศรัทธาได้บุญอย่างอั้น เหมือนกั๋นจุท่านจุคนเน่อ เอ้า เปิดสาย ได้มีเวลาแหมน้อย เปิดสายฮับได้สักสองสามสายก็ยังแควนเนาะ 0808844173 0808844173 ก็ประชาสัมพันธ์งานบุญระหว่างตี้รอสายจากศรัทธาญาติโยมเนาะ วัดม่อนห้วยแก้ว จะมีก๋านตานผ้าป่าสามัคคีเพื่อสมทบทุนไปสนับสนุนจ้วยเหลือสร้างหนตางสวรรค์เนาะ หนตางขึ้นไปสู่วัดแม่หลองใต้ จะทอดถวายผ้าป่ากั๋นในวันตี้ 10 13 ฮู้สึกว่าจะเป๋นต๋อนบ่ายเนาะ 13 ต๋อนบ่าย ศรัทธาญาติโยม อาตมาก็จะไป ปี้น้องลำปาง ใผจะไปตวยยกมือขึ้นเนาะ แจ้งมาจิม จะได้ไปตวยกั๋น ถ้าเอารถตู้ไปแอ่ว จะปาไปแอ่ว จะปาไปแอ่ว จะปาไปแอ่วตางสายใต้เนาะ ก็ไปดอยอินทนนท์ ใผจะไปก็จะปาไปเนาะ ดอยอินทนนท์ ไปผ่อพระธาตุเจดีย์ใหม่ พระบรมรูปของพระเจ้าอยู่หัวรัชกาลตี้ 9 ดอยอินทนนท์ ช่วงวันตี้ 13 นี่ฝนถ้าหยุดตกละเนาะ หรือว่าใผอยากจะไปแอ่วขุนแป๊ะอาจ๋ารย์วรรณชัย ก็ไปปะอาจ๋ารย์วรรณชัยตี้วัดอันม่อนห้วยแก้วหั้นเนาะ ตางไปแอ่ววัดปากตางเจริญ ไปแอ่วม่อน หาดตุ๊ลุงยองนะ ใผจะไปตวยกั๋นวันตี้ 13 เนาะ แจ้งมาได้เนาะ 0808844173 ศรัทธาญาติโยมโทรเข้ามา หลายคนโทรบ่ติด อาตมาปิดเสียงปิดนี้ไว้ตะกี้ สุมาเต๊อะ ต๋อนนี้โทรได้ละ วันตี้ 13 เนาะ ศรัทธา ปี้น้องศรีลาภรณ์ เจ้า กราบไหว้สาธุต้านพระมหาเจ้า งานก็ลุล่วงไปด้วยดีเนาะ โอ้ แต่ว่าคนนักคนหลายอั้น แม่สุแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูน บ่ได้ปอยก็ส่งจิตส่งใจ๋ ส่งก๋ำลังใจ๋ไปเน่อเจ้า ต้านพระมหาเจ้า สาธุเจ้า โอ้ ขอหื้อต้านพระมหามีสุขภาพสมบูรณ์แข็งแรง โอ้ อย่าได้เจ็บได้จ๋นอะหยังเน่อเจ้า สาธุ ไว้ก่อนเน่อเจ้าเน่อ สาธุ แม่สุแก้วเหมือนกั๋นเน่อ สุขภาพดีไว้ก่อน ศรัทธาประกาศหน้อยเน่อ ปี้น้องทุ่งหัวช้าง ทุ่งโทกหัวช้าง หนองห้า หัวโท่ง วันนี้ตุ๊ปี้ตะวันจะไปบิณฑบาตสายนั้นเน่อ เอ้า เจริญพรแม่แก้วกาดโป่ง เจริญพรย่า ฮับแล้ว แม่ย่า แม่ย่า แม่ย่าแก้วสิงห์แก้ว โทรศัพท์อี่แม่บ่ดีนั่นน่ะ ได้ยินเสียงเฮา เฮาบ่ได้ยินเสียงแม่ เอ้า โทรมาแถมใหม่อี่แม่ ขอบคุณอี่แม่ มาจ้วยดาเนาะ บ่าเดี่ยวอยู่ลำปูนก็ไหวได้ ศรัทธา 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 0808844173 0808844173 0808844173 บ้านหนองห้าเนาะ บ้านโทกหัวช้าง หนองห้า หัวทุ่งเนาะ วันนี้เจอกั๋นเนาะ ตะวานี้บ่ได้ไปทำหน้าตี้โปรดสัตว์ ไปบิณฑบาต วันนี้ไปได้แล้ว ขอบคุณกับศรัทธาญาติโยมทุกคนตี้มาร่วมด้วยจ้วยกั๋น มาออกโฮงตาน มาร่วมมุทิตานะ ก็ถือว่ามากั๋นเยอะนะ เยอะพอสมควร พอฮับได้ ถ้าเยอะกว่านี้นี่มันลำบาก สถานตี้ตรงกุฏิสิริธรรมอวิภสรณ์มันน้อยเนาะ เจริญปอนแม่ เจ้า อันต้านจะไปวัดอะหยัง แม่หลองใต้มั้งเหรอ เอาอันหยังก็แหม ตานผ้าป่าตี้อันเนี่ย หม่อนห้วยแก้ว เปิ้นจะเอาตังค์ไป เดี๋ยวแม่ เดี๋ยววันตี้หยัง วันตี้ 13 13 แม่ แล้วแม่จะฝากสตางค์ไปเนาะ อ๋อ ได้เจ้า เจ้า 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 สาธุเนาะ เจ้า อ่ะ ศรัทธาญาติโยมเนาะ เดี๋ยวก็พอดี ตะวานี้เนาะ มีคนเปิ้นฮอม ตี้วัดบรรพตสถิต ตะวานอกจากมีอายุวัฒนมงคลแล้ว มีเปิ้นมาตอดผ้าป่า โยมน้องกนกพร สายเขียว พร้อมคณะเนาะ โยมน้องริน พร้อมกับลูกหลานเปิ้นเนาะ เปิ้นแสดงความประสงค์เป๋นเจ้าภาพสร้างห้องครัว หื้อกับวัดบรรพตสถิต ในส่วนของกุฏิสิริธรรมวิภัชอนุสรณ์ ตี้จะใจ๊เป๋นสถานตี้หื้อเปิ้นมาพักมาปฏิบัติธรรม เปิ้นก็ได้ถวายปัจจัยเบื้องต้นมา 70,000 กว่าบาท 73740 73,740 บาทนะ แล้วก็ตะวานี้มีคนมาบริจาคเป๋นเจ้าภาพเสา เสามี 10 ต้นตวยกั๋นศรัทธา 10 ต้นนะ เสา 10 ต้น แล้วก็ต้นนึ่งนะ มัน 600 ป๋าย แต่ว่าอาตมาว่า เออ เพื่อความสะดวกเอาต้นละ 500 ก็ปอนะ ก็จะได้เขียนจื้อเสียงเรียงนามเปิ้นติดเสาไว้ ก็มีคณะศรัทธาเป๋นกลุ่มนะ คุณวินัสนี แก้วเดียว บัวคำ กองเขียว คำสุข โยธิน สมศรี ชิมรส แม่หอม อัน สมศรี ชิมรส แล้ว อันเดียวกั๋นนะ มีทำบุญเสาแม่น้อย แม่น้อยสุภาพใจเย็น พ่อเล็ด ธรรมชัย ปงเหนือ รวมนี้รวมกั๋นเน่อ แม่ถนอม แม่ช่วย แม่อำพร แม่เอ้ย รวมกั๋นนึ่งต้นนะ แม่ชวน ชมพูแก้ว ปงใต้นึ่งต้น แม่บัวเร็ว ชัยอุด แม่บัวขี้ทะโป วันเพ็ญ พรหมสาร บัวลอย กรุงเทพ บุญเรือง จันทร์กุล ร่วมนึ่งต้นนะ แล้วก็แม่ป้อชุม แม่ไพแก้ว เทพนามวงศ์ นึ่งต้น พ่อจำรวย แม่ถนอม อันนี้ร่วมบุญเนาะ แล้วก็โยมน้องติ๊กนะ วินัสนี ป้าแก้ว ป้าแก้ว โยมจันทร์ โยมสุข และแม่น้อย อินยาศรี นึ่งต้นนะ นึ่งต้น แม่ย่าคำ แต้มคม นึ่งต้น แล้วก็เจ้าภาพโยมน้องกนก กนกพร นึ่งต้น แม่บัวลอย สายเขียว นึ่งต้น เอ้า ศรัทธาญาติโยม เป๋นจื้อเสียงเรียงนามตี้ศรัทธาญาติโยมเป๋นเจ้าภาพเสามาเนาะ เอาละ หมดเวลาพอดี 0808844173 0808844173 หมดเวลาแล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง